নইলে ইয়াত্তু ইয়াত মুমিক্কা যাই ফরিম দে। অনর যদি ঠেং সরসরাইয়ে দে অইলে, অনর যদি সরসরাই ফইজ্জে দে অইলে, যেদুন মানুষ অক্কল আছে, বেক্কুনর কোয়াল ফাড়ি যাইবোই। কিয়া? সারা দুনিয়ার মুসলমান অক্কল, অনর জুবানর ফতোয়ার উজু চাইরে, অনর জুবানত্তুন কি নেরে চাইরে, অনর জুবানত্তুন আতিক্কা যদি বেদিশা মসলা বাইর অইত্তো অইলে, ইয়ান মোতাবেক আমল গরত্তো অইলে, সারা দুনিয়ার মানুষ বেক্কুনর কোয়াল ফাড়ি ন যাইবো নে? ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি বলে, হতা ইয়ান ফুনি আরো বেশি দিলর মাঝে আসর অইয়ে, হেদায়ত। হযরত ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি লেখেদ্দে, انظر ما قال ولا تنظر من قال। কুরআন হাদিসর হতা, শরীয়তর হতা, দ্বীনি হতা, হনে হঅদ্দে ইয়ান ন চাইয়ো, কি হঅদ্দে ইয়ান চা ফরেদ্দে। হতা ন বুঝা ফাল্লা রে? হতা ইন নিকি গম হতা হঅর নিকি ভালা হতা হঅর, নিকি আঁরার ফায়দার হতা হঅর নিকি আঁরার গুনার হতা হঅর, ইয়ান চাইতো হতে মোষ হনে হঅদ্দে ইয়ান ন চাইতো মানা গরির। হনে হঅদ্দে ইয়ান ন চঅ, হতাগুন নিকি গম হতা হঅর নিকি ভালা হতা হঅর, ইয়ান চঅ। যদি ভালা হতা হঅদ্দে অইলে হতা ইনরে অনে হীরা জওহর মতিত্তু আরো কিমতি বুঝি আরো হতা ইন অনে কেন গরো লবি। এতল্লা ভাই ও মোহতারাম বুজুর্গ দোস্ত, কুরআন ও হাদিসর মাহফিলর মাঝে মজলিসত হাজির অইয়ি দে অইলে, হন ধরনর হতা উলামায়ে কেরামর জুবানত্তুন বাইর অইয়্যে, নিকি আঁর ফায়দাল্লা হঅর, নিকি গুনারিল্লা হঅর, ইয়ান চাই চাই আরো যদি অনরা ফুনো দে অইলে, আল্লাহর জাতে পাকে বলে আমল গরিবাল্লা তৌফিক। খাস গরি কুরআন হাদিসর মাহফিলত আতি, মজলিসর মাঝে আতি, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, তোঁয়ারা কুরআন ও হাদিসর হতারে এখলাসর সাথে ফুনো। হযরতে মুআয ইবনে জবল উগ্গা পয়গম্বরর সাহাবা আছিল। কি নাম যে? হযরত মুআয ইবনে জবল। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে নিজর হায়াতর মাঝে প্রেসিডেন্ট বানাই দিল দে, রাজা বানাই দিল দে। হেডে ভুতরে হযরত মুআয ইবনে জবল উগ্গা ইয়মন হই এক্কান দেশ নাই দিয়া, আরব দৌলত বাজাইয়া, সৌদি আরব লই বর্ডার। ইয়মনর রাজা বানাই দের হযরতে মুআয ইবনে জবলরে। হযরতে মুআয ইবনে জবলরে জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম হন্দিল্লা নরম তবিয়ত আছিল, হন্দিল্লা নিজর হাস্তিরে মিটাই দিত। হযরত মুআজরে ঘুড়ার উঅরে তুলি দি। হযরত মুআজ ঘুড়ার উঅরে সোয়ার অইয়ে, আল্লার নবী বলে যে লামাত্তু লামাত্তু আঁড়ি আঁড়ি যা। যারে ন বানাইতো আল্লাহ, لولاك لما خلقت الخلق, আই মুহাম্মদ, আঁই তোঁয়ারে ন বানাইতাম, দুনিয়াত ন বানাইতাম। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হন্টু আঁড়ি যাদ্দে যা ভাই, ন বুঝন নিকি হতা? লামাত্তু লামাত্তু আঁড়ি যার, হযরতে মুআজ ইবনে জবলরে ঘুড়ার উঅরে তুলি দি। মদিনার মাঝে উগ্গুয়া সানিয়াতুল বিদা হই উগ্গুয়া ফাআর আছে যে, যে ফাআর ফইয্যন্ত মদিনাওয়ালায়ে নিজর মেহমানরে বিদায় গরিবাল্লা হেত্তুর ফইয্যন্ত আঁড়ি যাইতো। আল্লার নবীয়ে হযরতে মুআজরে ঘুড়ার উঅরে তুলি দিয়ারো হড়ে দি বেড়াদ্দে যে, ইয়ামানর রাজা বানাই, ইয়ামানর প্রেসিডেন্ট বানাই, পেগম্বরে মদিনাত্তুন বাইর গরি দের। হযরতে মুআজ ইবনে জবল সানিয়াতুল বিদার এত্তুর যাইবার ঘুড়ার লাগাম ধরি তিয়াই গিয়ে গই। আল্লার নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে হজরর মাঝর ইক্কাত্তুন চেহারা ফিরাই আর মদিনার উজু চেহারা ফিরাই ফেলাইয়ে। ও মুআজ, অইত ফারে তোরে মুই ইয়ামানর রাজা বানাই দিবি ডমর। 1 বছর বাদে আবি দে মাঝে তুই মুহাম্মদরে লন ন পাবি, মুই মুহাম্মদরে লন ন পাবি। তুই মর কবরত থাহত্তুন আঁডি যাবি। ইন হারে হদ্দে দে? হযরতে মুআজ ইবনে জবলরে ফরমাদ্দে। এতর মাঝে হযরতে মুআজ ইবনে জবল চোগর ফানি ফেলাই ফেলাইতে এক্কে এক্কে হানের। মনর উঅরে বুঝাই ন ফারের। আঁত্তুরে জাহাজত গেলে 1 বছর বাদে আইলে, হনো মুসাফিরিত গেলে 2-3 মাস বাদে আইলে, আঁই মক্কার মসজিদে নববীত পয়গম্বরর চেহারা চাইলে দিল গান ঠান্ডা অই যাগই। আজি 1 বছর বাদে হুকুমত গরি আইয়ুম দে, এ টাইমত যদি পয়গম্বররে লন ন ফান অইলে, মুই মুআজর কলবগান কেন অইবো? হেন হই বাদে বলে যে, হযরতে মুআজ ইবনে জবল বেত বেত হানের। আল্লার নবী হদ্দে, মুআজ, তোঁয়াত্তুন বেত বেত হানা ন ফরিবো। হালিয়া কিয়ামতর ময়দানর মাঝে মানুষ ইবা ফইলা শুরুত্তুন মুই মুহাম্মদ ডরাই ফারিবো। যে মানুষ দুনিয়ার মাঝে হনো এক্কান হাম গইত্তে আল্লারে ডরাই ডরাই গরিবো। অনে হতা ভাই, আল্লার নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হযরতে মুআজরে আরো নসিহত গরের, يا معاذ أخلص دينك يكفيك الهم القليل। ও মুআজ, তোত্তু দিনর হামরে অইন্যারে বুরাই গরা ন ফরিবো। তাই দিয়া হতা ধিয়ান দিয়া ফরিবো। يا معاذ أخلص دينك يكفيك الهم القليل। ও মুআজ, তোত্তু দিনর হামরে অইন্যারে বুরাই গরা ন ফরিবো। যদি অল্প গরি এখলাসর সাথে গরত অইলে তোল্লা কাফি অই যাইবোই। রসুল হারে হইদ্দে দে, হযরতে মুআজ ইবনে জবলরে হদ্দে, চাইস তোত্তু দিনর হামরে, রাইতে রাইতভর তাহাজ্জুদ ফরি দিনভর রোজা রাখি আরো অরা ন ফরিবো। অল্প গরি যদি এখলাসর সাথে গরত অইলে, ও মুআজ, তোল্লা কাফি অই যাইবোই। কিন্তু কিতা ফরিবো দে? হাম হম অইলেও দাম বেশ ফাতি, চিজ্জান কি অওয়া ফরিবো? গম অওয়া ফরিবো। দিনর হাম গম কিল্লাই অইবো ভাই? ন বুঝন নিকি? এখলাস, এখলাস হঅ হারে? এখলাস মিয়া নিকি মাইনষর নাম যে, নিকি কিয়র নাম? এখলাস হদ্দে ইয়ান তাহা যাদে চিজ ন। হনো এক্কান হামরে গরিবার সত আল্লারে রাজি গরিবার নিয়তে গরন নাম অইলদে কি যে? এখলাস। এখলাস ছাড়া হাম বলে যে হালামায় অইন্দে সনা হার ধইল্লে বান। কি ধইল্লে বান যে? সনা হার ধইল্লে বান। সনা হার বাআত্তু ডলিলে চাইলে বুতরে খুব সুন্দর ভালা লাইন ন লাগে। সাবুন দি ধুই চাই অনা ওটা হালা বাইন বলে যে। এখলাস ছাড়া হাম বলে বাআত্তু চাতি খুব লেভেল সুন্দর অইবো। বুতরে হাম ইয়ানর কি ন থাইবো? সার ন থাইবো। এতল্লা পয়গম্বরে হযরত মুআজরে ফরমাদ্দে, ও মুআজ, তোত্তু দিনর হামরে বেশি গরা ন ফরিবো, এখলাসর সাথে অল্প গরি গইল্লে তোল্লা কাফি অই যাইবো। সাহাবায়ে কেরামে আমল আঁরাত্তু আরো বেশ গইজ্জে নিকি যে? তারা আমল আঁরাত্তু আরো এক্কান এক্কান বেশ গইজ্জে দে আছে হন্নান? তারা জিহাদত গিয়েছে জুয়া। জিহাদ হইলে বুঝি ফারন না যে? কাফেরত্তু মুসলমান লই আরো যিবা যুদ্ধ, ইবারে আরবি শব্দর মাঝে জিহাদ কঅ। ইতারা জিহাদর মাঝে সময় বেশি হারাইতো। একমাত্র একজনে বুঝার লতে নিকি পেগাম্বরর সাহাবা আমিরে মাবিয়া বারিক অইবো, নিকি তাবিইনর বুতরে উমর বিন আব্দুল আজিজ, যিবার জমানার মাঝে 2.5 বছর হুকুমত গইজ্জিল দে বলে যে, এন্ডিল্লা এখলাস ওলা আছিল দে, বাঘত্তু গরু বলে যে ফুয়াতি 1 কিলো চরি ফাইত্তো। হডে দে ভাই, বাঘত্তু গরু 1 কিলো চরি ফাইত্তো দে উমর বিন আব্দুল আজিজ, এন্ডিল্লা ইনসাফ ওলা বাদশা আছিল। নিকি উমর বিন আব্দুল আজিজ বারিক অইবো, নিকি আমিরে মাবিয়া যিবা পেগাম্বরর সাহাবা আছিল, হযরত আলী সাহাবত্তুন হুকুমত হারি লই, নিকি ইবা বেহতর অইবো। এত্তুর মাঝে জোয়াব দের না, জোয়াব দেদ্দে, হদ্দে আমিরে মাবিয়ায়ে একদিন আল্লার রাস্তার মাঝে জিহাদত যাইবার সাত, ইবার ঘুড়ার নাকর মাঝে ধুইল গইল্লিল দে, হে সওয়াব উমর বিন আব্দুল আজিজে হায়াত ভর আমল গইল্লে ন ফাইবো। কিয়র সওয়াব যাবে? আল্লার রাস্তার মাঝে যারগই হে জমানাত ঘুড়া আছিল, এ জমানার মাঝে আঁডি যাইবা নইলে গাড়ি লই যাইবা। হেডে দুই অক্কল নাকত ন গলিবো না দিয়া। আমিরে মুয়াবিয়া আল্লার রাস্তার মাঝে একদিন জিহাদত গেইল দে, ঘুড়ার নাকর মাঝে ধুইল গইল্যে দে, হে ধুইলর সোয়াব বলে উমর বিন আব্দুল আজিজে হায়াত ফুরাইয়ো ন ফায়। জিহাদর এক্কা এক্কা সোয়াব নি বেশি সোয়াব জবাই? অ না, জিহাদ গরিবাল্লা জুন অলা। দুনিয়ার মাঝে গম লাদে চিজর ভুতরে বলে জিহাদ। কাফের অক্কলর গরদানরে মিটাই দে দে, হে মিক্কা গরি দে, কিয়ে মিটাই দে জবাই? কাফের অক্কলরে কিয়ে নরম গরে দে? জিহাদরে। মা বইন অক্কলর গার মাঝে হঅর যেন গরি ফিন্নে হেন হনে বাকি রাখে দে? জিহাদে। বুঝন নাকি হতা? মসজিদ কেনগরি বাকি থাকে দে? জিহাদে। মাদ্রাসা কেনগরি? জিহাদে। যেদুন মুসলমান অক্কলর শান্তির হাম আছে, বেক্কুন কিয়র ভুতরে জবাই? জিহাদ। টাইম আইস্যে কি ন আইস্যে হন? আল্লার জাতে পাকে আঁরা বেগ্গুনরে ফত্যি মুসলমানর দিলর মাঝে জিহাদর শউক ফয়দা গরি দঅক। আল্লার নবী জনাবে রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হনো উগ্গা মানুষ যদি মইজ্জে দে অইলে, ইবার দিলর মাঝে যদি জিহাদর শউক ন আইস্যিল দে অইলে, মাতা মিতাতান জাহিলিয়া, ইতে মুনাফিকি মরা, কাফের মরা মইজ্জে। হতা দন্নে শোনা যায়। ইতে নেফাকর 100 ভাবে মইজ্জে, জিহাদর শউক ন থাকে। সাহাবায়ে কেরাম অক্কলে আমল হন আঁরাত্তু বেশ গইজ্জে দে ন বুঝে। আমল আঁরাত্তু তারারে এদুন গরাইও ন ফরিবো। তারা 100, আঁরা 100-র মাঝে 10। তারাত্তু 100-তে 100 পার্সেন্ট গরা ফরিবো। আঁরাত্তু 100-তে হদুন গরা ফরিবো যে 10 পার্সেন্ট। তো তারা আঁরাত্তু আমল এক্কান হন্নান বেশ গইজ্জে দে, জিহাদ হদিন আঁরা, ইয়া তো নিজর তকদিরত ন আছিল, ইয়া তো ফিল ন ফাই, ইয়া তো আঁরাত্তু মৌকা ন জিহাদর মাঝে যাইবাল্লা। ইন্নাল জান্নাতা তাহতা আজলাবিস সুয়ুফ, জন্নত বলে যে তলোয়ারর ঢালর তলে। কিয়র তলে যে? গুলির বন্দুকর তলে, তলোয়ারর ধারর তলে বলে জন্নত। আল্লার জাতে পাকে আঁরারে হে জন্নত ইয়ানরে যেনগরি লওয়া ফরে এনগরি লইবাল্লা বেগ্গুনরে তৌফিক দান গরুক। হতা হডে আইস্যিল যুয়া, এখলাস বেশি আইস্যিল সাহাবায়ে কেরাম অক্কলত্তু। এতল্লা আল্লার জাতে পাকে তারার এখলাসর জোরে তারারে জন্নতর গিরস বানাই, দুনিয়ার মাঝে তারারে হুকুমত গরিবাল্লা মৌকা। এহন আঁরার এখলাস রুফার মাঝে রং দিয়ে ফান দে, হয়েক দিন যেত্তর মাঝে হালত মিক্কা ব্রিটিশ অইয়ে, চাইলাম দে বেক্কুন এখলাস অলা মিক্কা অই গেলাম গই। যেত্তর মাঝে ফুরাফুরি দিয়া হম মিক্কা অই গিয়ে গই, মা বইনর জুলুম এক্কা হমি গিয়ে গই, রুফাত্তু রং গিয়ে গই। ন যাগই নাকি রং? বেক্কুন আলা ফিস্সা মারা শুরু। আঁরার এখলাস রুফার মাঝে রং দিয়ে ফান। সওয়াবুল আমাল, আমালর মাঝে, নিজর হামর মাঝে যদি দাম ফাইতো মনে অইলে, আল্লার নবীয়ে ফরমাদ্দে, নিজর নিজর হামর মাঝে এখলাস ফয়দা গরুক। আচ্ছা, তইলে আঁরারে ওয়াজ দুয়াইয়ে ফায়দা ন কিয়া গরের? আল্লার জমিনর মাঝে এন গরি ওয়াজ দোয়া ফুনির, তার বাবজুদ আঁরারে ওয়াজ দুয়াইয়ে ফায়দা ন কিয়া গরের? কিতাবর মাঝে লেখেদ্দে, হনত্তর মাঝে বলে ফুনইয়া বেঠিক অইলে ওয়াজে ফায়দা ন গরিবো। হনত্তর মাঝে হইয়া বেঠিক অইলে ওয়াজে ফায়দা ন গরিবো। হনত্তর মাঝে ওয়াজ দইয়া বেঠিক অইলে ওয়াজে কি ন দিবো? ফায়দা ন দিবো। হইয়াত্তুন এখলাস থাআ ফরিবো, ফুনিয়াত্তুন এখলাস থাআ ফরিবো। ওয়াজ যার মাঝে কায়েম গইজ্জে, তার মাঝে এখলাস থাআ ফরিবো। তইলে ওয়াজে আল্লার বন্দা অলরে ফায়দা দিবো, নইলে বলে ফায়দা ন দিবো। ভাই ও মোহতারাম বুজুর্গ দোস্ত, জনাবে রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যারে আল্লায়ে হেদায়েতর কাট্টি বানাই দি বেড়াইয়ে, যারে আল্লার জাতে পাকে এখলাসর বান্ডিল দি বেড়াইয়ে, ইয়া আল্লার নবীয়ে মক্কার জমিনর মাঝে 13 বছর, মদিনার মাঝে 10 বছর, পয়গম্বরে এন গরি আমল গরি বাদিও, মক্কার হদুন মানুষ অলে গদ্দার অলরে ওয়াজে ফায়দা ন গরে, কোরআনে ইসলাম কবুল গরাই ন ফারে, নিকি পয়গম্বরর কসুরি, নিকি মক্কার মানুষ অলর কসুরি? বুঝন নিকি? আল্লার নবী আল্লার দরবারর মাঝে সুয়াল গরের, রব্বুল আলামিনর জাত, তুই মরে হইল্লা যারা নবী বানাইয়স, কিন্তু তুই মরে মত্তুন মরে তুই নিরস গরি বানাইয়স ফান লাগের। অদে কিয়া? ও খোদা, তুই মুসারে কলিমুল্লাহ বানাইয়স, ঈসারে রুহুল্লাহ বানাইয়স, আদমরে সফিউল্লাহ বানাইয়স, নূহরে নজিমুল্লাহ বানাইয়স, হযরতে ইব্রাহিমরে তুই খলিলুল্লাহ বানাইয়স। আল্লাহ, তুই মোরে হইল্লা যারা নবী অইবা দে এরা মুহাম্মদ কিয়া বানাইয়স? হনে হদ্দে আল্লাহর দরবারত? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আল্লাহর দরবারর মাঝে সুয়াল গরেদ্দে। এত্তুন মাঝে আল্লাহর জাতে পাকে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জুয়াব দের, ও মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তুঁই অশান্তি অইয়ো নে কিয়া, আঁই তোঁয়ারে নেরা মুহাম্মদ বানাই বুলি তাজ্জুব নে কিয়া? আঁই আদমরে সফিউল্লাহ বানাই, নূহরে নজিমুল্লাহ বানাই, মুসারে কলিমুল্লাহ বানাই, ঈসারে রুহুল্লাহ বানাই, ইব্রাহিমরে খলিলুল্লাহ বানাই, আঁই তুই মুহাম্মদরে হাবিবুল্লাহ বানাই। কি বানাই বলে যে? হাবিবুল্লাহ বানাই। হদে হাবিব ইবা হুব্বুনত্তুন মুশতাক। আরবির মাঝে হুব্বুন হদে দানারে, কি হঅ দে? দানারে, উগ্গুয়া বটগাছর দানার ভুতরে কিয়ামত ফইজ্জন্ত আইবো দে, যেদুন বটগাছ আছে, বেগ্গুন তলায় আছে কি নাই? আছে না যে? নাই যে? আঁই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কিয়ামত ফইজ্জন্ত একজনে একজনে যেদুন মহব্বত গরিবো, বেগ্গুন তুই মুহাম্মদর ভুতরে গলাইয়া আছে, তোঁয়ার নাম আহম্মদ, তোঁয়ার নাম মুহাম্মদ। রসুলর নাম হন যে? দুইয়ান, এক্কান আহম্মদ, আর এক্কান মানে মুহাম্মদ। মুহাম্মদর মানা, মুহাম্মদর মানা অইলদে কিয়ামত ফইজ্জন্ত আল্লাহর জাতে পাকে দুনিয়ারে বানাইয়ে লতা, আল্লাহর জাতে পাকে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যেন গরি তারিফ গইজ্জে, হেন গরি কিয়ামত ফইজ্জন্ত হনিকে রসুলর বলে তারিফ ন গরিবো। মুহাম্মদর মানা। আহম্মদর মানা আল্লাহর জাতে পাকে দুনিয়ারে বানাইয়ে লতা দুনিয়া ভাঙে ফইজ্জন্ত তুঁই মুহাম্মদে আঁর যেন গরি তারিফ গরিবা, ও মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, দুনিয়া ভাঙে ফইজ্জন্ত হনিকে এন গরি তারিফ ন গরিবো। তইলে রসুল আল্লাহর নজদিক এক্কা এক্কা দামি নে বেশি দামি যে? হে উগ্গুয়া দামি মাইনষে মক্কার মাঝে 13 বছর, মদিনাত যাই আরো 10 বছর, এন গরি ওয়াজ দোয়া হই, মানুষ অলে ন মানে দে, ইয়ান নিকি রসুলর হসুরি, নিকি মাইনষর হসুরি দে? আরো হইলে বুঝি ফারিবা। আঁরা সৌদি এক্কান বলে জাগা, ইয়ানত্তু উগ্গুয়া উট বিয়ারি মক্কার মাঝে উট বেচিতো আইস্যে। ওরা সিধা ভাই, মক্কার মাঝে কি বেচিতো আইস্যে দে? বলছি ডঙর তাইম্মাম ফাইল্লা, মন্টুরে কুলে কি বেচিতো আইস্যে দে? কুরবাইন্না গরু বেচিতো আইস্যে দে। আঁরা চলা মানুষ ইবা মক্কার মাঝে উট বেচিতো আইস্যে। যেত্তর মাঝে উট বেচিতো আইস্যে, মক্কার মাঝে বড় গদ্দার, মক্কার বড় দামি, মক্কার বড় মারু হন্নুয়া আছিল যে? আবু জেওয়া, আবু জাহিল্লা ন নিকি যে? তারেত্তর গদ্দার, তারেত্তর দামি মক্কার মাঝে কিয়ে ন আছিল। আল্লাহর নবীয়ে বলে যে, হ্যাঁ, সব মত্ত তার ঘরর মাঝে তারে কি গইত্তো কি? দাওয়াত দিতো কি। হমত্ত যে, হ্যাঁ, সব মত্ত আঁরা হনো উগ্গুয়া মাইনষরে নমাজ ফরিবাল্লা দুইবার তিনবার ডাহাই দে আছে না যে? আল্লাহর নবী যাইবার সব ফরিবাল্লা আবু জাহিল্লা ফঁতর মাঝে গাড়া কুড়ি দি, উটকে ছিঁড়ি দিল, কেন গরিবাল্লা লুয়া, ফরিবাল্লা বলে। রসুলরে বারাই লইতো আইয়ের, ইজ্জত গরের দুয়া, এতুনার মাঝে হনে ফরি গিয়ে গই, যার গাড়ার মাঝে তে ফরি গিয়ে। আবু জাহিল্লা উট বেক্কুন কিনি লই ফেলাইয়ে, হাত্তু কিন্নে দে? ন বুঝন নিকি হতা? উট বিয়ারি ইবা হন দেশর? আঁরা সৌদি দেশানত উট বিয়ারি যেত্তর মাঝে মক্কার মাঝে উট বেচিতো আইস্যে। মক্কার বড় গদ্দার, মক্কার মাঝে বড় দামি আছিল আবু জাহিল্লা উট বেক্কুন কিনি লই ফেলাইয়ে। উট বেক্কুন কিনি বাদে আঁরা চলা মানুষ ইবারে হদ্দে, ও ভাই, এক মাস বাদে তোঁয়ারে টিঁয়া দিয়ুম, ইয়া তো এক হাপ্তা বাদে টিঁয়া দিয়ুম। উট বাইক্কা লই ফেইল্যে দে জুয়া, নগদ লইয়ে দে ন। হদিন বাদে দিবো হইয়ে দে, এক সাপ্তা বাদে টিঁয়া লই আইতো হইয়ে। এক সাপ্তা বাদে সাপ্তার মাঝে টিঁয়া লই হাজির অইয়ে। হদে আঁই তাইলে সাইজ্জো টিঁয়া ফইসা মোতায়েন গরি ন ফারম, মুহাইয়া গরি ন ফারম। এনে না বলে কিতাবত লেখেদ্দে, 2-3 বছর গিয়ই। এত্তর মাঝে ঘন ঘন যা শুরু অইয়ে, এত্তর মাঝে হারা জানা মানুষর হতিয়া। এ মক্কার জমিনর মাঝে আঁই আবু জাহিলত্তুন টিঁয়া বাদে হনো বেডির ফুয়া নাই। আর আবার যদি টিঁয়া মাই তরে বাইজ্জে আর আস্তে লুলা গরি দি ফেলাই। কিয়া, তাত্তু কি আছে জুয়া? হুকুমত আছে। মান নাইক লই ন ফারে, দেশর হাকেম লই ন ফারে বুলি হঅরতে মক্কার কি জুয়া? রাজা, তারে বড় সাজা দিবো দিয়ানতে হই ন ফারে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মক্কার মাঝে দুখ অক্কল বেশ দিল দে আবু জাহিল্লা বড় দুখ দইয়া বলে। ইহা তক অনরা ফুইন্নো, রসুলর মাথার উঅরে উডর ফঁসা জুরা তুলি দি, আল্লার নবী সইদাত্তুন উডি ন ফারে। এত্তর মাঝে আব্দুল্লাহ বিন মাসউদ হদ্দে, মুইও হদ্দে মসজিদে হারামর ভুতরে আছম। হদ্দে আল্লার নবীর মাথার উঅরে উডর জুরা তুলি দি, পেগম্বর সইদাত্তুন হদ্দে উডি ন ফারে। এত্তর মাঝে হদ্দে দৌড়ে দৌড়ে হযরত ফাতেমা যিবা হইল্লা যারা বের হওয়া আছিল, মক্কার মাঝে রসুলরে মারিয়ে শুয়াইয়া ন আছিল, আজি গেলে ওই তুয়াইয়া ন আছিল, ফুল্লা গেলে ভাত দইয়া ন আছিল, মাত্র 4 বছর ফুয়া আছিল, উগ্গা বিবি। হযরতে খদিজাতুল কুবরা আল্লার নবীর ওহির দৌর শুরুর মাঝে রাতিয়া হসম ঘরত ন থাইতো, ও গাছ উগ্গাত যাই আরো এতেকাফ লইতো। কেন নেককার বিবি। আল্লার নবী জনাবে রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবার সাইর বলে আরো হযরতে খদিজাতুল কুবরা ঘরর মাঝে বই বলে রাতিয়া বলে আল্লার দরবারর মাঝে হানি হানি থাইতো। ও আল্লাহ, মর হসম আইজ্জা তোরে রাজি গরিবল্লা ঘরত্তু বাইর অই গিয়ে গই। মর হসমরে আজিলে মুই বাদে তোয়াইয়া নাই। মরিলে মুই বাদে ফুয়াইনগুন বাদে হারাইয়া নাই। চড়ালে বাপ মরি গিয়ে গই, মা মরি গিয়ে গই। ও আল্লাহ, তোরে ফরিয়াদ গরম, মর হসমরে তুই ঘরর মাঝে সুন্দর গরি আনি দে। এন গরি আর রাসূলুল্লাহ চিন্তা গইত্তো দে, হযরতে খদিজাতুল কুবরা। আল্লার নবী বলে দুনিয়াত্তু মরি বাদে, আল্লার নবীত্তুন হযরত খদিজার মনত উইল্লে, ফঅল উগ্গা বলে রাজারাই, হযরত খদিজার সুহাইলি অইলে মানে, ফোয়াইদ্দা মাইয়াফোয়াইন নানি লোয়া, ইনরে বারাত গরি আরো চঅল গোস্ত দি ফেলাই। হযরত আয়েশায়ে হইতো, হদে ইয়া রাসূলুল্লাহ, বুড়ি উগ্গুয়াল্লা কেন এন গরি মরি যর গই, ইবা দুনিয়ার মাঝে নাইও। রসুলে বিয়া গরের অক্তর মাঝে হ বছর আছে হযরত খদিজা? 45 বছর, আর এক রেওয়ায়তর মাঝে 40 বছর। আল্লার নবীর বয়স আছিল দে হ বছর দে? 25 বছর। আঁরার দেশর মাইয়াফোয়াইনত্তুন 40 ফুরাইলে হাই সত্য সুন্দর। এন উগ্গুয়া বুড়া মাইয়াফোয়া লই আল্লার নবী হায়াত ফুরাইয়ে কি ন ফুরা দে? 53 বছরত যাই আরো আল্লার নবী আর বিয়া গরা উন শুরু গইজ্জে দে। দুনিয়ার সায়েন্স ওলা, দুনিয়ার হম্বু চলাই হদে তোঁয়ারা সে মদ মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যিবা আছিল ইবা হদে বউ ফঅলা আছিল। কি ফঅলা আছিল দে বলে দে? বউ ফঅলা। হদে উম্মতরে চাইরগুয়া গইত্তো, ইবা হদে 11গুয়া গইজ্জে। ও ন বুঝত তারে বুঝাই দিবা যে, আঁরার নবী জনাবে রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লার জাতে পাকে গালেবান দুনিয়ার 4000 মরদফোয়াইন্তরে শাহওয়ত দি। ও আল্লাহ যে জন্নতর বলে যে 4000 মরদফোয়া। জন্নতর মরদফোয়াইন্তরে শাহওয়ত দি। এন্দিল্লা অইবো দে যে লাশর দরজার জন্নতিরে আল্লার জাতে পাকে 72গুয়া হুর দিবো। ও দিবো যে? 72গুয়া হুর দিবো। এ হুরিল্লা যদি আনে ওয়াহেদর মাঝে এক দিনর ভুতরে বেক্কুন লই মিলমিলাপ গইত্তো পারে, মিলমিলাপ গরি ফারিবো দে, হেন্দিল্লা বলে শক্তি ওলা অইবো। অন্তরা জন্নতর মরদফোয়াইন অক্কল, হেন্দিল্লা জন্নতর 4000 মরদফোয়াইনর শাহওয়ত আল্লার জাতে পাকে পেগম্বররে দিল। এ পেগম্বরর শাহওয়তর জোয়ানির টাইমরে নিকি বিয়াতা মাইয়া বলে হারাইয়ে, নিকি বিয়াতা মাইয়া বলে হারাইয়ে। আল্লাহ হারাইয়ে ভাই, বিয়াতা লাইন অনেকে রে। আল্লার নবীর বয়স 53 বছর অইয়ে দিয়া, পয়গাম্বর হারে বিয়া গরেদ্দে, হযরত সৌদারে। তো হযরত সৌদাও বুড়া, বিয়াতা মাইয়াফুয়া, হযরত আয়েশা যেদিক্কা উগ্গা গুরা মেলাফুয়া বিয়া। তারারে জোয়াব দিয়ুম দে, আঁরার নবী যদি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যদি বউ ফল অইতো, নিজর জোয়ানির টাইমরে উগ্গা বুড়া মাইয়া বলে কি ন গইত্তো, হারাই ন দিলে। মানুষ অলর, মরদফুয়াইন্তর মেইন জোয়ানি হতদিন থাকে যে? 40 বছর পর্যন্ত। আল্লার জাতে পাকে তারে যারে দিয়ে, তারে মরে পর্যন্ত দিয়ে। আঁরা ওরা তো বুড়া মানুষ আছে যে, মাদু বলি হঅ যে দাবাই বেরি অনরা চিনিবা। এল্লা ইবা মানে সাহাবে বারে চলে ইবারে, বারে যাইবাল্লা ধরি ধরি লই যাই দিয়া পরে আধা অই গিয়ে। বয়স বলে যে 70 বারে গিয়ে, আইজ্জে কেঁত কেঁত মরদফুয়াইন বিয়া দে। বেডি ফিছত্তু লই দিবা, আদিয়াতে লই দিবা আলাইয়া। কিয়া? আল্লার জাতে পাকে ইয়ান এক্কান নিয়ামত। এন্দিল্লা নিয়ামতত্তুন মাহরুম অইয়ে দে ভাইয়াইন বেশি আছে। হাস গরি এলা যার নিয়ামতরে তে হারা ফেলাইছে। এরে ওয়াই হাদে হদে মানুষ নে দিয়া। চিনো না অনরা? কি হাদে যে? ওয়াই আখেরি জামানার মাঝে বলে যে শরাবরে নাম বদলি দিয়া হাইবো। ওয়াই হাদে ইতারা যদি সাল্লা 2-3 মাস যদি ওয়াই হাইতে অইলে, ইতাত্তু আর বেডির ঢাকে যা ন ফরিবো। আল্লাহ দিলে ইতে মানি, মইয়ুমা জিন্দেগি গরে ফান গরি ফারিবো। ইয়ান অত্তে আল্লার নিয়ামত দিয়ান হমদ্দু জোয়া। আল্লার নবী জনাবে রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজর জোয়ানির টাইম ফুরা ফেলাই দে, উগ্গা বুড়া মাইয়াফুয়া লই। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা পয়গম্বররে হর, ইয়া রাসূলুল্লাহ, অনে এন্দিল্লা উগ্গা বুড়া মাইয়াফুয়ারে মনত তুইল্লেন কেন গরো? এতক্ষণ মাঝে পয়গম্বর হদ্দে, আয়েশা, বুড়া মাইয়াফুয়া তুই বুঝি ন ফারর বাবা। আল্লার জাতে পাকে যেদুন ফুয়াইন দিয়ে মরে বেক্কুন খদিজাত্তু দিয়ে দে। এ খদিজা মল্লা কেন কেন গইজ্জে তুই ন জানস আল্লাহ। এ খদিজা বেশি মক্কার উগ্গা দৌলতমন্দ মাইয়াফুয়া আছিল। এ খদিজা মল্লা বলে কুলে দৌলত সাফ গরি ফুরা ফেলাই। আল্লার নবী জনাবে রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কার বুতহা বাজারর মাঝে মানুষ অক্কলরে, ইয়া আইয়ুহান নাস কুলু লা ইলাহা ইল্লাল্লাহু তুফলিহুন। ও মানুষ অক্কল, তোঁয়ারা লা ইলাহা ইল্লাল্লাহ, তোঁয়ারা কামিয়াব অইবা। পয়গম্বরে যেত্তর মাঝে মক্কার বুতহা বাজারর মাঝে, জুলমজাজ বাজারর মাঝে, বুতহা বাজারত যেত্তর মাঝে শব্দ ইবা জবানত্তুন ডাক মারি ডাক মারি বাজারর মানুষ অক্কলরে আল্লার তরফ দাওয়াত দের। এত্তর মাঝে মক্কার মানুষ অলে বাজারর মাঝে চাইরোডাগত্তুন পয়গম্বররে পাত্থর মারা শুরু গরি দিয়ে। কি শুরু গইজ্জে? পাত্থর মারা। আল্লার নবীরে পাত্থর মারতে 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 পয়গম্বরে গার মাঝে দুখ পাতে পাতে আওয়াজ গরে বন গিয়ে গই। মানুষ অলে ফল বেড়াই ধরে বান, চাইরোডাগত্তুন বেড়াই ধইজ্জে। বারত্তু বলে আইস্যে দে বাজার গইত্তো উগ্গা মানুষ। ইবা যাই আরো মানুষ অলত্তুন ফুছার লর, আজিয়া তোঁয়ারা বাজারর মাঝে এন গরি হারে বেড়াই ধইজ্জো দে? ওদে মক্কার ওদে আব্দুল্লাহর ফুয়া মুহাম্মদ, ওদে বাজারর মাঝে ফলাই গরে দে আল্লাহ, মানুষ অলে পাত্থর মারি বেহুশ গরি ফেলাই। হদে ইবার ওদে জিন্নাত অই, ইবার ওদে ফল গিয়ে গই। যে মানুষটা ফুছার লইয়ে ইবা বলে বৈদ্য আছিল। কি আছিল রে ভাই? ঝাড়া ফুরা গইত্তো। তইলে ওদে মরে এক্কা বলতো, মুহাম্মদ এক্কা ঝাড়ি দঅ। মানুষরে ফথ গরি দিয়ে যাই আরো জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হর, আঁই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনরে জিন্নাতে পাইয়ে দে মনে হর, অনরে এক্কা মুই ঝাড়ি দঅ না। মর ঝাড়ত ধরি অনে গম অইবার মতো আশা লাগের। এত আমারে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এ মক্কার মানুষ ইবারে হনো এক্কান জোয়াব ন দি, نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. খুতবা ইবা যেত্তর মাঝে পয়গম্বরে গুনু গুনু ফড়া শুরু গইজ্জে, এতক্ষণ মাঝে মানুষ অলে হান লাগাই দিয়ে আরো ফুনি লইয়ে। ফুনি মাত্র তো মক্কার মানুষ অক্কলে, তোঁয়ারা মুহাম্মদরে ফল ন অইয়ো, মুহাম্মদরে তোঁয়ারা জাদুঘর ন অইয়ো। মুহাম্মদে হেন উগ্গা মন্তর ফইজ্জে দে, এ মন্তর উয়া ফুনিয়েরে মত্তু দিল বাড়ি যার গই। ইবা জমিনর হনো জাদুগরর মন্তর ন। ইবা হনো কাহিন অক্কলর ন, ইবা হনো ফঅলে হইবার দে ইবা ন। ইবা আসমানত্তুন নাজিল অইবো। হেন হই বাদে তোঁয়ারা বেক্কুন গবা থাকো। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ ফরি বলে মানুষ ইবা ইসলাম কবুল গরি ফেলাইয়ে। এ টাইম ইবাত জনাবে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সারা দিন ভর মানুষরে ইসলামর তরফ দাওয়াত দিয়ার হালিন না বলে ঘরত আইতো। আর পয়গম্বরর গার মাঝে ফুড় অক্কল মাইত্তো, গর অক্কল মাইত্তো, পায়খানা অক্কল মাইত্তো। এ হযরতে খদিজাতুল কুবরা পয়গম্বরর চেয়ারম্যান অক্কল দৌড়ি যায়। আল্লাহর নবী জনাবে রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে, ও আব্বাজান, আজিয়া জমিন ইয়ানর মাঝে তোঁয়ার মায়ে তোঁয়ারে একজনে গা গা দিয়ে দি। আব্বাজান, তোঁয়ারে ছুড়াইবাল্লা বাজারর মাঝে কিয়া নাই নিকি? আব্বাজান, তোঁয়ারে এন গরি কে মাইজ্জে বুলি হই। এরকম চোগর ফানি ফেলাই ফেলাই পয়গম্বরর গাত্তু বলে মেডি অক্কল ঝারি তো ফানি লই গোসল গরাই দিয়ারো পয়গম্বররে হযরতে খদিজাতুল কুবরা ঘরর মাঝে গলাই বিছি বিছি আরো ঠান্ডা গইত্তো। এক্কা এক্কা দুখ ফাইলে বেশি দুখ ফাইয়ে দে। ভাইয়ে মোহতারাম, বুজুর্গ দোস্ত, পয়গম্বররে দুখ দিতে দুঃখর সীমা নাই। এ দুখ দিবা দিয়ো, এ পয়গম্বর আবু জাহেলর ঘরর মাঝে হমত্ত গিল, হবে হমত্ত গিল নে? 500 মত্ত গিল, এদুন দুখ ফাই বাদে, আবু জাহেল পয়গম্বরর মাথার উঅরে উডর জুতা তুলি দিবা দিয়ো। আব্দুল্লাহ বিন মাসউদ হতে মত্তু হিম্মত ন লাগিত্তি। মুই যদি উডর জুতা লামাইতো গেলে মরে বাজি যাইবো। হযরতে ফাতেমা হইলে যারা বাজার বুয়া, দৌড়ি দৌড়ি আই পয়গম্বরর মাথাত্তুন উডর জুতা লামাই দিলাই। পয়গম্বরে বিবি আইনরে এক্কা এক্কা আদর গইত্তো, বেশি আদর গইত্তো। ফত্তি দিন মরদে আসরর বাদে 11ওয়া ইয়াতো নওয়া বিবি আইস্যিল। ফত্তি বিবি আইনর ঘরর মাঝে পয়গম্বর যাই যাই, যারে মাছ বাছি দিয়া গরে, মাছ বাছি দিতো, যারে গোস্ত কুড়ি কুড়ি দিতো, যারে তরকারি বাছি বাছি দিতো। ফত্তি বিবি আইনরে আদর গইত্তো। এহন আঁরা বিবি আইনরে গোলামত্তো বাঁদি বুলি বুঝি। বেশি আদর গইল্লে হদে ফলানা, হদে মলই অক্কল হদে বেড়ি মাঙ্গো। বেড়ি মাঙ্গো হদে ন দিবা। বেড়ি আইনরে কি গরে দে যে আদর গরে ফরে যাই আরো বেড়ি আইনর হক কি আছে রে বেড়ি আইনরে হইয়ুম দে। এ হাতে মাঝে আঁরা ফলা মানুষ ইবা হতা হেডে ননি দে। আঁরাত্তুন মনে রাখা ফরিবো তো। আবু জাহেলর ঘরর মাঝে তার মাঝে টিয়া মাইতো গিয়ে। আবু জাহেল হতে, এ মক্কার জমিনর মাঝে মায়ে এন উগ্গা বাহাদুর ফোয়া বিয়াই ন ফারে। এন উগ্গা মাইনষে চ্যালেঞ্জ দি হই ন ফারিবো, আঁই আবু জাহেলত্তুন টিয়া হাবার বুলি। হালিয়া যদি আব্বার টিয়া মাইতো অইলে, তরে মুই আঁট্টা লুলা গরি ঘরত্তুন বাড়ি মিক্কা বেড়া মারি। ও বাজিয়ত, যদি হুকুমত আলা অইলে বড় আলা অইলে, মানুষ যদি ইবা পিটি সিস্টেম মানুষ অইলে, টিয়া মাইতো যাইবার হনো সুরত আছে নে? আছে না রে? মক্কার গরমর টাইমত টিট্টু যে টাইমত চোগর ফানি বেশ বেশ ফেলাই। আবু জাহেলর ঘরত্তুন হেলি দার ঘরত্তুন মাঝে দোয়ানর আতা আতা, রাস্তার আতা আতা জোয়ান হদুন বই রইয়ে। ও জেডা, আজিয়া তোঁয়ারে হনে বেইজ্জতি অইয়্যে, তুঁই এন গরি কা হানর? তোঁয়ারে হনে অশান্তি অইয়্যে, তুঁই এন গরি কা হানর? ও বাজি অল, তোঁয়ারার তইল্লা হইস্যা মত্তু ঘরত মানে আছে। তোঁয়ারার মত্তু সাথী ফরর ফুয়াইন তইল্লা লাগের। আজি আবু জাহেল মত্তু উঠোন কিন্নে রে মাইজ ফইয্যন্ত গিয়ে গই। আবু জাহেলর ঘরর মাঝে টিয়া মাইতো গিয়ে মত্তর। আবু জাহেল আইজ্জা দিম, হাইল্লা দিম, হরু দিম, হতি হতি। আইজ্জা মাইতো গিয়ে মত্তর মরে ঘরত্তুন লাথি মারি ঘরত্তুন নেড়াই দিয়ে। অত নাকি? এ কাফেরর ফুয়াইন জোয়া। লেসু ফাটি অক্কলেরি। হদে মক্কার জমিনর মাঝে আবু জাহেলর বিচার গরিয়া কিয়ে নাই। ও গাছতলা বই দুঃখ মানুষ উগ্গা দেহন না সাতটা ভাই। ও গাছতলা বই রে মানুষ ইবা বাদে। এ আবু জাহেলর বিচার কিয়ে গরি ন ফারিবো, ইবারে যাই বিচার দই। ইবা হন্না ভাই? ন বুঝে ওয়া? দুই জাহানর বাদশা জনাব রাসূল মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মানুষ ভাই হাতে বাদে বিশ্বাস গরি আরু। সাদা সিধা মানুষ। জনাবে রাসূল মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গাছতলা গরম মাঝে বই আরু আল্লাহর জিকির গরত্তে মাঝে আঁরা চলা মানুষ ইবা ডাকে দেয় আরু, আসসালামু আলাইকুম। এ জামানাত মা সালাম জেঙ্গুরি দিয়া বলি দিছো। হদে অনর আজিমরে আইজ্জে বাইদ্দা বেক্কুনে দি ফিডাইয়ে দে। এ আবু জাহিলর বিচার বলে অনে বাদে কিয়ে গরি ন ফারিবা। আজিয়া আবু জাহিলে মত্তুন উট খোঁজত লইয়ে দে। মাইশ ফইজ্জন্ত গিয়ে গই। টিঁয়া মাইতো গেলে মাত্র আইজ্জা দিম, হাইল্লা দিম, ফরু দিম। আজিয়া যেত্তে মাঝে যাইম বুলি টিঁয়া মাইতো গিয়ুম, মরে ঘরত্তু লাথি মারি বাইর গরি ফেলাই দিয়ে। মক্কার আইজ্জে বাইজ্জে বেক্কুন দেহাই দিয়ে দে। আবু জাহিলর বিচার অনে বাদে বলে কিয়ে গরি ন ফারিবো। আবু জাহিলে রসুলর হতা মানিবো নিকি নে? অ না, ঘরর মাঝে কেরিস ধারাতে রসুলরে হাডিবাল্লা মাথার উঅরে উডা তুলা তুলি দিল দে আবু জাহিল। এ আবু জাহিল রসুলর বিচার মানিবো বুলি অনরাত্তু বিশ্বাস আইয়ে নিকি? আইয়ে নিকি রে? অ না। এতর মাঝে জনাবে রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মানুষ ইবার হতা বুলি আরো ফাল মারি উডি গই। বেশি আখলাক আছিল দোয়া। আল্লাহর নবী জনাবে রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে মাঝে সূরা ইকরা নাজিল বাদে ঘরর মাঝে ফঁইঞ্চে গই। জাম্মিলুনি, জাম্মিলুনি, জাম্মিলুনি। ও মর উগ্গা বিবি, মরে এক্কা হম্বল জাবাই দো, মরে এক্কা হম্বল জাবাই দো, মর আখেরি হালত বেলা লাগি। আজিয়া গাতর মাঝে মানুষ উগ্গা আই মরে এনসিবা সিপ্পেরে, মত্তু গাত ধরা গিয়ে গই, পিছি গরের। মেরে ডিম্মা বিয়ার ইম্মা তেলকিন কি হবে আল্লাহর নবী। জাম্মিলুনি, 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 মরে এক্কা হম্বল জাবাই দি। হারে হদ্দে দে? বিবিরে। এতর মাঝে বিবি হম্বল জাবাই দি চিতার মাঝে বইয়ে তাই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অনত্তু অশান্তি অওয়া ন ফরিবো। আল্লাহর জাতে পাকে অনত্তুল্লা মাইনষরে হালাক ন গরিবো। জমিন ইয়ানর মাঝে অনত্তুল্লা মানুষ বাকি রাখিবো। অনে রারি মাইয়াফুয়াইন্তর বাজার গরইন না, গরিব ফেডর হবর লইন না। অনে জমিন ইয়ানর মাঝে মানুষ অলর দুখ দরদ বুঝইন না। মানুষ অলর গাত্তি বই ঘরর মাঝে ফোঁছাই দইন না। আল্লাহর জাতে পাকে অনরে হালাক ন গরিবো, হালাক ন গরিবো। জনাবে রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কার গলিক্কানত বেরিয়ে। বুড়া বলে মাইয়াফুয়া উগ্গা গাত্তি উগ্গা বট্টা কেন লাইয়ের। মাইয়াফুয়া এক টিক্কা গিয়ে গই, বড় গিয়ে দে। এতর মাঝে হঅর দে, তুই হডে যর? তোঁয়ার গাত্তি মরে দঅ না, মুই বারাই দি ফারুম না। ইয়া নবী অইয়ে দিয়া। এতর মাঝে বুড়ি হঅদ্দে, হদে রাস্তা ইবা বাই জমদ্দে, হদে বড় রুট বাই ন জমদ্দে, এডে বলে মুহাম্মদ উগ্গা। সাহাবি হই বলে দিন বদলে বেড়াতে মুহাম্মদ উগ্গা ফইদা অইয়ে। তার হদে মউত ন ফরিবাল্লা ফথ বদলি জমদ্দে। কি বদলি যাদ্দে বলে? ফথ বদলি। এরে মাঝে মাঝে জরুরত নাই, অত তুলি ফারিম নে, আইজ্জো ন হইতো। ও বাজি অল, আইজ্জো 1 ঘন্টা ন, এন গরি সূরা শুরু অইছে। আসলে রহমতর মজলিস তো, এত রাজুরানি ইদুয়ান হনো আইস ন তো নজরি বাল্লা হইছে রে জুয়া। সুইতাম গিয়া, সময় পাই কদর গরি না। এ বুড়িয়ে রসুলরে হদ্দে, হদে মক্কার মাঝে মুহাম্মদ উগ্গা সাহাবি মানুষ বলে ফইদা অইয়ে। এই মানুষ অলর দিন বদলি দিলাম। গাত্তুন বাঁচিবাল্লা হদে ফথ বদলি আইয়ে হদ্দে, ফথ বদলি আইয়ে হদ্দে। রসুলে কিচ্ছু ন। গাত্তি ওয়া হারাম লই, ঘরর মাঝে ফোঁছাই দিয়ে, দরজা খুলি রবুয়া, হরিয়ার বুয়া। এতর মাঝে হদ্দে মুই এরি মক্কার আব্দুল্লাহর ফুয়া মুহাম্মদ মুই এরি। ও বাবা রে, তোঁয়ার বদনাম নিকি মাইনষে গরেদ্দে, তোঁয়ার চিনাচিনি নিকি মাইনষে গরেদ্দে। এ জমিনর মাঝে তোঁয়ার দিলে আখলাকি মানুষ ন দেহম। তুঁই এক্কা মরে কলমা ফরো না। হই বাদে বুড়িরে গোসল গরাই, উজু গরাই বাদে আল্লাহর নবী লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ ফরাই আর কলমা ফরাই ইসলাম কবুল গরা ভাই। এক্কা আখলাক আছিল, বেশি আখলাক আছিল। জনাবে রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দেশিত অইলে গই, বিদেশিত অইলে গই। হতা এক্কান যদি হইয়ে দিলে হনদিন ন ফালাইতো। কিন্তু যা গরমত, অনে বাদে বিচার গরিয়া, কিয়ে নাই বলে হইয়ে মত্তর। পয়গম্বর বলে ফাল মারি বলে, ঘর উজু আই যার গই, আবু জাহিলর ঘর উজু আইর। এন্তু বলে গাছতলা, আল্লাহর নবী গাছতলাত্তুন উড়ি ন তরে। ওডা হতো আবু জাহিল ঘরর মাঝে গিরগিরাবের। বিবি হদ্দে, তোঁয়ারত্তুন ম্যালেরিয়া বিয়ারাম অইয়ে, তুই এন গরি গিরি গিরা হাবর। অন্তলাহু ওয়াল আবু জাহলিন বি ওয়া কাযা মুস্তাজিলুন বাইনাল ইবিল। وامتلأه بل أبو جهل به وكذا مستعجل بين الإذ رابع لن يصول كاسرا آخذا رابعا شيء مطال. শায়েরে হদ্দে, আল্লাহর আরেফে ফরমার, এডাত্তুন আঁরা যারা মানুষ ইবার ফাতি পেগাম্বর আহা শুরু গইজ্জে, ওডাত্তুন আবু জাহিল ঘরর মাঝে গির গির হাঁফে। ঘরর দরজাত আই বাদে দরজা বাইজ্জার, আবু জাহিল উসালার, ইবা হন মানুষ অইলা? এন্দিল্লা মক্কার ঠিক দুইটা ঘরর মাঝে আঁরে কিয়ল্লা ডাকর? এতক্ষণ মাঝে আব্দুল্লাহর ফুয়া মুহাম্মদ, আব্দুল্লাহর ফুয়া মুহাম্মদ, হদে অনে ঠিক দুইটা ঘরর মাঝে এত হষ্ট গরি কিয়ল্লা আইস্যো, অনে মাতের বলে, যে মাতের বলে যে। বেডিয়ে হদ্দে বেডা ইবা ঘরর বাআদত দে না। ঘরর মাঝে অইলে আবু জাহিলরে হাডিন ধরিন গরের, হেন হুদু মানুষ নাইয়া। বেডির বাআদত্তু, বেডির মুন্তো অইলে ঘরত বাঘ গইল্লে বান। কি গইল্লে বান যে? বাঘ গইল্লে বান। ঘরর মাঝে বেডিরে সৌর সবাই বান গরে। বাআরে গেলে মাইনষর লই আরো মুখে মুখে তো মাতি ন ফারে। এন হদুন বাহাদুর নাই নিলিয়া, হাত তুইল্লা ইবা। বাবু যে ওয়া, আবু জাহিলে তুইল্লারি, রসুলরে ঘরত অইলে গালালি গরিবো, রসুল মুন্তো অইলে বেসারান টান। হেন হদুন মানুষ নাই নিলিয়া ঘরত গেলে কি গলে বা? বাঘ গলে বা। আল্লাহর কসম, বাজু বেডিয়ে বেডাইন ঘরত গেলে ঘরত নেরি নেরি বালাং। ইয়া। এই, লুঙ্গি হড়ে, ইয়া কেল্লা দিলা, কেন গেলা গইজ্জো, ওয়া, সত্যি না, ইত্তর ওদুন বেডাইন নেরি বেডাইন ধরো। জিন্দেগির হুঁয়াইচ্ছা। হিবারে ভাই, দূরে দূরে থাকো, তুঁই আইজ ফর্যন্ত হনো হতা নাই। তুঁই হিবা তাই বাদে নেকা ছাড়া, কামরার ভুতরে জামাই, নেকা ছাড়া জামাই, ফোয়ানা মাছর ডুলার মাঝে বিলাই, তুঁই হেন গরত দি আনতে তোঁয়ারে কিয়ে ন হর? হতা ন বুঝন নাকি দে? বানা হিবাইয়ে এক্কেনা গরি ফুরা গু ফেলাই দি ন ফারে দে। হিবারে জারর মাঝে বাঘ গইল্লে ফান গরে। শীত অইলে বলে যে ঘরর মাঝে ইবাইও আছে, রাইতর 12 বাজে আইবো। আই বাদে ইবারে তো উদ্ধার দিবো। হতা ন বুঝন নাকি রে? হিবাইয়ে কুড়া গুগুন ফেলাই দিবাল্লা সময় ন বাজে, বরদাস্ত গরি ন ফারে। হিবাইয়ে তুঁই আজ্জর লই দুঁরত অইলে কেনগরি বরদাস্ত গরিবো? হতা বুঝন ন নাকি রে? এতে আবু জাহিল তো যে মানুষ এরি যে, ঘরত অইলে বেডির মুন্তো রসুলরে গালালি গরিবো, রসুল আইস্যে মতো অনে মাতের যে জু মাতের। রসুলে হদ্দে যে জু মাতা ন ফরিবো, তোর যে জুল্লা আইস্যে না মুই। হদে অনে ঠিক দুইটা ঘরর মাঝে হষ্ট গরি কিয়ল্লা আইস্যো? হদে লাম্বা হতা ন হই, মানুষ ইবাত্তুন উন্নত অইনে ন বলি হইতো চার বলে। হদে অই যে, অইলে তো অইলে টিয়া বেক্কুন সাফ গরি গনি দিবি না, ইবারে ফরিষ্কার গরি সাফ গরি, হিসাব কিতাব গরি আরো সাফ গরি লেনদেন সাফ গরি দিলা। ঘরত যাই বাদে কামারাত গলি বেডিত্তুন যেদুন টিয়া দে বলে বেক্কুন তার মাঝে দি বিলাই। আল্লাহর নবী মানুষ ইবারে তোঁয়ার ঘরত তুঁই যও গই। এতক্ষণ মাঝে বেডি হদ্দে বেশি বাহাদুর বেডা না। ঘরত অইলে মুহাম্মদুল্লাহ দৌড়াই তার গরি ইচ্ছা। আজিয়া মুহাম্মদে তোঁয়ার দরবারর মাঝে আইস্যে মাত্র টিয়া বেক্কুন সাফ গরি গনি দি ফেলাইয়ো। ও বেডি, তুই বেডি বেশি বাক্কিটা বেডি, কি বলে রে? তুই বেশি বাক্কিটা বেডি, বেডা আঁরা দিলাতি। টিয়াগুন বানা আজিয়া ন দিয়ারো, হাইল্লা দিন না দিন বলে হইতে চাইছিলুম দে। মুহাম্মদর হানর মাঝে বড্ডা বড্ডা দুয়া ছালা উঠতে রে, কি উঠ বলে রে? বড্ডা বড্ডা দুয়া ছালা উঠতে রে, আ গরি রে। যদি টিয়া ন দিতুম বলি, ছালা উড়ার ফেরত যাইতুম বই, তুই বেডিয়ে বেডা অই, মরে তুই ন দি। وامتلأه بل أبو جهل به وكذا مستعجل بين الإذ إذ رابع لن يصول كاسرا آخذا رابعا شيء مطال. إذ رابع لن يصول كاسرا, আতিক্কা মুহাম্মদর হানর মাঝে বড্ডা বড্ডা দুয়া ছালা উঠতে রে। آخذا رابعا شيء مطال. এ তারা বিড়ার উড়তে ফেরত যাইবো বলি, এ মুহাম্মদর ফোঁয়াতে আইস্যে দে মানুষ ইবারে টিয়া সাফ গরি দি ফেলাইয়ুম দে। কি বেশি বাক্কিটা দে বলে মরা ভাই। নইলে আইজ্জা মুই কি রকম? ও তিন বুঝে ওরা জমিনের মুসলমানের মাইয়া বাবার তুয়া। আবু জাহেলে রসুল হকতে ইয়ান চিনি ফাইজ্জে কি ন ফারে? ন বুঝন নাকি? চিনি ফাইজ্জে, চিনি ফারি বাদে আবু জাহেলে রসুলর হতা ন ফুনাত্তে, রসুলর মজলিসত মা ন যাত্তে, রসুল লই আরো তাত্তে রাত্তে, রসুলর হতারে আবু জাহেলত্তুন হেদায়ত ন অত্তে। ইন নাকি আবু জাহেলর কসুরি নাকি রসুলর কসুরি? আর কসুরি রে ভাই, আবু জাহেলর কসুরি অইলে, ভাই ও মোহতারাম বুজুর্গ দোস্ত, বানা হইয়াত্তুন এখলাস তাইলে ন অইবো, ফুনাইয়াত্তুন এখলাস তা ফরিবো। হতা বুঝি ফান না দে? বাজি, আল্লাহর জাতে পাকে আঁরা বেগ্গুনরে এখলাসর সাথে ফুনিবাল্লা তৌফিক দান গরো। ইনশাআল্লাহ ফারিয়ুম না দে? অনরা এতমিনান অইয়ো না? আচ্ছা, তইলে ওয়াজ শুরু গরি না দে এলা। আয়াত উগ্গা ফইজ্জি দি যুয়া। ইন মানে অনরারে বাত্তুন কুচা আতে মানুষ বাইলত ফুয়া গরাই দি যুয়া। আল্লাহ কুরআনর মাঝে ফরমার, وعد الله الذين آمنوا منكم وعملوا الصالحات ليستخلفنهم في الأرض كما استخلف الذين من قبلهم. ও মুসলমান অল, অনরা বিয়াক হাজির অইয়ে দে ইতারা শান্তি লই রাজি অ না অশান্তি লই রাজি অ দে? মাতা ফরিবো। অশান্তি লই রাজি অ দে মানুষ তাইলে তাইত ফারে। কিয়া? আঁরার এডে ঘর ফুরাই দিলে, ধরাধরি বেশ অইলে হদুন মানুষ খুশি অ দে আছে। ন বুঝন নিকি? এন হতে হতে আছে, রোহিঙ্গা লই আরো হাজি হাইবা দেন এন করতে তো আছে। কি লই বলে দে? রোহিঙ্গা লই, রোহিঙ্গা ইবা, তে তো হর নিকি হাজি হাইতাম, কুচি পাতা নিকি? অইন্য যে হোটেলর মাঝে তো কুচি পাতা হিন বুলি তো আইজ্জে পারলা। আঁরা রোহিঙ্গা হাজি হাইবাল্লা তোয়াইদ্দে নিকি দে? কে হাইবাল্লা তোয়াইদ্দে? রোহিঙ্গা লই আরো শান্তি লইবাল্লা আমি তোয়াইদ্দে। আল্লায় হদ্দে মুই শান্তি কি লই দিম দিয়াম তোঁয়ারারে ওয়াদা দমর। আল্লার ওয়াদা অনে মিছা অইত ফারে নে যে? আল্লাহ অনে হনিকর বনাই নে, হাঁড়লে ফাঁসা গইত্তো? হনিকর হনো তাল তুবাই নে, ফাঁসা গইত্তো? হনিকর হনো দাদা নে যে আল্লাহ? অবুঝে ওয়া। আল্লাহ হনিকর দাদাইও ন, হনিকর তাল তুবাইও ন, হনিকর হাঁলাইও ন। আল্লাহ দিবা আল্লাহ, وهو علم لذاته الواجب الوجود المستغني لجميع صفات الكمالية। আল্লাহ তারিফ গরেদ্দে, আল্লাহ হঅ হারে। আল্লাহ হারে হঅ দে। অনরাত্তুন হনিকে উসাল লইলে, ও মুসলমান অল, আঁরার এরে গড হঅ দে ফলানারে। ভগবান, হিন্দুয়ে ভগবান হঅ। ইংলিশর মাঝে ফরাই অইলে গড হঅ। মগে কি হঅ? ফরা হঅ। ও কি ন হঅ যে? আঁরা কি হই? আল্লাহ হই। খুদা আদ্দু ন হইতো হর। আঁরার শেখুল হাদিস সাব আঁরারে সবক আম্মা তোরা আল্লারে খুদা আদ্দু ন হঅ আন কর। কিয়া? খুদা ইয়ান আল্লার জাতি নামও ন, সেফাতি নামও ন। আল্লাত্তুন এক্কান জাতি নাম আছে, ফায়দার হতা আছে, মনত রাখি ফেললে বেহতর অইবো। এক্কান কি আছে যে? জাতি নাম মানে আসলি নাম, ইয়ান হন নাম? আল্লাহ। আর হনো আল্লাত্তুন সেফাতি নাম আছে 99। হের ভুতরে খুদা হই এক্কান কিরে নাই। খুদা ইয়ান হন্তরা হঅ দে, উপরওয়ালা, খুদা ইন হনে হঅ দে, হিন্দু অলে হঅ দে। খুদা মানে খুদ আনেওয়ালা, নিজে বাজে অইন্না। নিজে বাজে আনেওয়ালা মানে নিজে বাজে আইয়ন্না। যে হনো আইয়ন্নাল্লা, আইয়ন্না নিকো ন থাইবো। ন বুঝো বা? আল্লারে যদি খুদা হঅ তইলে হতা খুব বুঝা ফরিবো দে। খুদা মানে কি যে? নিজে বাজে আইয়ন্না। নিজে বাজে যদি আইয়ন্না তইলে সিবা বেডা। নিজে বাজে আইয়ন্না নিকো তা ন ফরিবো? ফরিবো না দে? আল্লাত্তু হনো বউ আছে নে? ন মাতে ওয়া। আল্লাত্তু বউ আছে নে? তো বউ ন থাইলে আঁরা আল্লারে খুদা লফজ ব্যবহার গরিলে সহি অইবো নে? কিয়া? আল্লাহ হদ্দে, وله الأسماء الحسنى। আল্লাত্তুন ভালা ভালা নাম অল আছে। অনরা ইফতার ন গইজ্জন? فادعوه بها। চাইয়ো যে হতা, আম্মত্ত অনরারে আঁই খুদা ন ডাকিতো হইত্যে ইয়ানর দলিল দির। আল্লাহ হদ্দে কুরআনর মাঝে وله الأسماء الحسنى। আল্লাত্তুন ভালা ভালা কি অক্কল আছে? নাম অক্কল আছে। فادعوه بها। কি যে আল্লারে কেন গরো? তাও আল্লার 99 সেফাতি নাম, আর এক্কান কি নাম? আসলি নাম। হেরে ভুতর লফজ খুদা আছে নে যে? অনরা হঅ আলেম অল আছে মজলিসত, হঅ লফজ খুদা আছে নে যে? এতল্লা মানে আঁরার শেখুল হাদিস সাবে হদ্দে, মত্তু হদ্দে না ফসন্দ আল্লারে কি হওয়া? খুদা হওয়া। আল্লারে তোঁয়ারা কি হঅ? আহলে আরব অলে খুদা হাফেজ ন হঅ, ইন হিন্দু অলে হঅ দে। তারা কি হইবো? আল্লাহ হাফেজ। তো আচ্ছা, গড হইলাম, গডর ওরা তো গ্যাস বাড়াই দে চাই। দিও না যে? দোষ অইয়ে দে। ইংলিশর মাঝে S বরাই দিলে মত্তর কিয়র মানে অই যাইবো? পেশর মানে অইবো নাকি দে? তইলে তারা আল্লাহরে গড হইবারে, গড হইলে মত্তর S উগ্গা বরাই দিলে মত্তর আল্লাহ অক্কলে ন দে। আল্লাহ হউয়া। বা বুঝন নাকি আমার হতা বেহন নাকি? আল্লাহ হউয়া, উগ্গা, এলা যদি আঁই গড আগত্তু S বরাই দিলে মত্তর আল্লাহ বেশ ন অন না দে। তইলে গড হই ফারিন নে? ফারেন না দে? খুদা হইলেও আল্লাহ নি, অইন্না, অইন্না আল্লাহ, অইন্না নিকো দরহার, আল্লাহত্তু কি নাই? বউও নাই, ফুয়াইনও নাই। ভগবান হইত ন ফারিবা, তইলে আল্লাহরে কি হওয়া ফরিবো? নইলে 99 সেফাতি নাম আছে নি, লড়া ফরিবো রহমান, রহিম, মালিক, কুদ্দুস, সালাম, মুমিন, মুহাইমিন, আজিজ, জব্বার, মুতাকাব্বির। ইন আল্লাহর কি অক্কল? সেফাতি নাম অক্কল। আসলি নাম অইলদে কিরে? আল্লাহ। আল্লাহ কোরআন মাঝে হদ্দে, ফালাহুল আসমাউল হুসনা ফাদউহু বিহা। আল্লাহর ভালা ভালা সুন্দর নাম অক্কল আছে, তোঁয়ারা ইন লই আল্লাহরে ডাকো। আর আঁরা যদি খুদা হইতে হাইতে অইলে, আল্লাহর জাতি নাম ন খুদা হইতে, আল্লাহর কিয় ন? সেফাতি নাম ন। তইলে অনরা হতা সাফ গরি বুঝি ফাইজ্জো না? হতা আনতেইন না বুঝি ন যাইবা, ন বুঝিলে আবার সুয়াল গরি ফারিবা। খুদা হইয়্যে দে ইয়ানর মাঝে অনরাত্তু হনো গুনাহ অদ্দে ন, কিন্তু কি ন অদ্দে? সুন্দর ন অদ্দে। কিয়া? আল্লায় কি হইয়্যে? ও খুদা এন হইলে মত্তর, আল্লাহর 99 সেফাতি নাম আর এক্কান জাতি নাম ইন গলন নে দে। আল্লাহ কোরআন মাঝে কি লই ডাহাইতে হইয়্যে? নইলে জাতি নাম আল্লাহ হই ডাহা, নইলে সেফাতি নাম লই ডাহা। আর জাতি নামর ভুতরে, সেফাতি নামর ভুতরে খুদা হই দিয়ার নাই। তইলে আল্লাহ ডাহা সই অইল নে দে। ইংলিশর মাঝে গড হই অক্কল লাগে দিশা নঅর, উর্দুর মাঝে খুদা হইলে দিশা নঅর, বেক্কুনত্তু আরো বালা নাম হন্নান আল্লাহ। আবার এই আল্লাহ হারে হঅ? আল্লাহ হারে হঅ? বালা ন অইবো হইতাম ন রে। গইজ্জো দে তারে গুনাহ অইয়্যে হইতে ন দে। ও ভাইয়াইন, শিক্ষা দিয়ান দি। খুদা হই ডাইক্কো দে তারাত্তুন গুনাহ অইয়্যে হইতে ন দে। কিন্তু না সুন্দর, না ফসন্দ গইজ্জে কিয়া? আল্লাহর কোরআনর আয়াতর মুখালাফত। আল্লায়ে যে নাম লই ডাহাইতে হইয়্যে, আঁরা আল্লাহরে ইন ন ডাহাইতে। খুদা কিয়র ভুতরে নাই? আল্লাহর হনো নামর ভুতরে। এলা সাফ গরি বুইজ্জো না দে এলা। আল্লাহ হারে হঅ? হুয়া আলামুন লিজাতিল ওয়াজিবুল উজুদ আল মুস্তাজমি লিজামি সিফাতিল কামালিয়া। আল্লাহ হদ্দে বলে ওয়াজিবুল উজুদরে, যিবা আগে ন থাইছিল দে হেন উগ্গুয়া জাতরে। আল মুস্তাজমি লিজামি সিফাতিল কামালিয়া, যিবায়ে সিফাতে কামালিয়ারে বালা বালা সিফাত অক্কলরে এক্কাত্তা গরি লই দিবারে কি হদ্দে যে? আল্লাহ। আল্লাহ হদ্দে উগ্গুয়া ওয়াজিবুল উজুদরে, যিবা আগেও আছিল, এহনো আছে, মন্তিও থাইবো। আল মুস্তাজমি লিজামি সিফাতিল কামালিয়া, যিবায়ে সিফাতে কামালিয়ারে কি গরি লইবো? এক্কাত্তা গরি লইবারে কি হদ্দে? এ আল্লাহ হদ্দে। যিবা আগেও আছিল, এহনো আছে, মন্তিও থাইবো। ইয়া আল্লায়ে কোরআনর মাঝে ওয়াদা দেদ্দে, আল্লাহর ওয়াদা হনোদিন খেলাফ ন অইবো। আল্লাহ হদ্দে বন্দা, মোর বন্দা অল যেতারা ইমান আনি বাদে শান্তিত অ, মুই তোঁয়ারারে শান্তি দিম। وعد الله الذين آمنوا منكم وعملوا الصالحات। আল্লাহ হদ্দে মোর বন্দা অল যিনে ফইজ্জে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মোর বন্দা অল যিনে কালিমা ফরি বাদে ওয়া আমিলুস সালিহাত, বালা বালা হাম অক্কল গইজ্জে। লায়াস্তাখলিফান্নাহুম ফিল আরদি, মুই খোদায়ে তারে জমিনর মাঝে হুকুমতওয়ালা বানাই দিম, জমিনর খলিফা বানাই দিম। কি বানাই দিবো হদ্দে? জমিনর খলিফা হদ্দে জমিনরে তারার গরি দিম, দেশ তারার গরি দিম। আল্লাহ ইন হরে হদ্দে কুরআনত? কি গইল্লে দিবো হদ্দে? وعد الله الذين آمنوا منكم وعملوا الصالحات। মোর বন্দা অক্কল, যিনে ইমান আনি বাদে বালা বালা হাম অক্কল গরিবো, ليستخلفنهم في الأرض كما استخلف الذين من قبلهم। মুই খোদায়ে তারে জমিনর গিরক বানাইম, জমিনর মাঝে বলওয়ালা বানাইম, পাওয়ারওয়ালা বানাইম, শক্তিওয়ালা বানাইম। কি আনিলে দিবো দিন? হঅ না দে। অনরা মাঝে মাঝে কি মশওয়ারা চলে? ওয়াজর মাঝে তারা ভাই এন্দুত্তু ফুনতো আইস্যে। ইতারাত্তুন যে আলেমে ওয়াজ কইবো, ইবার উজু চাইতা ফরিবো। হানো লাগাই দিয়া ফরিবো, ধিয়ানো দিয়া ফরিবো, তইলে আল্লায়ে ওয়াজ কইয়ের জবানত্তুন, অনরাত্তুন আসর দেন দিলে হতা বাইর অইবো। ইন অনরাল্লাই মুতে গরে দে। অনরা লড়াচড়া গরিলে, তোয়াজ্জু হম দিলে, হান্নান ইক্কা দিলে, দিল্লান বাঁরে দিলে, হাম অইবো না দে। এডে বই যদি ফুদিন্না রানি সাফ গরি ফেলাইলে, এডে বই যদি মিশিং ঘরে মাতের, ওদিন দিলে ওদিন ওয়াজত আইছিলাম দে জুয়া। সেদিন আল্লাহর লগে মোকাবেলা হনে গইজ্জিল, মানে মানুষ চিনি ন পারি। আল্লাহর লগে মোকাবেলা অইলে বুইজ্জো না দে। আল্লাহর লগে মোকাবেলা মানে, এডে হত্তু আল্লাহর হতা অর, ওডা হত্তু মাইনষে বুঝি ন পারে ফান উজর দন। ন হই দে কিয়া, অনরা মা ফাইজ্জা মানুষ এক্কা আর ইসলামিক অই গিয়ো গই। এত হতা হুনি ন পারো। আঁত্তু শহরে ওয়াজ ফুরাই দিয়ান। আঁত্তুন হে দিন আর রাস্তা মাতি দান, পায়খানার রাস্তাত্তু রুহ বাইর অইতো। আঁই লন্দা আলি হইয়ি, আল্লাহর কুদরতি মেশিনর আওয়াজ আঁর আওয়াজ হাবিলা। আঁই বলা জুরি হই গিয়ি গই দে যে, কিন্তু অশান্তি আতি আতি আসমান বাদে অশান্তি আইস্যে। ন হই কিয়া অনরা বেশি কি অই গিয়ই, আর ইসলামিক কি অই গিয়ই, অনরা হতা এত হুনি ন পারো। এতরা ন হই দিবা, যার বিচার তারে দিবি না, ও খুদা, আঁই হন এডে মেডেলিন বাইর দি ন, আঁই হন এডে কি গাই দি ন, গান গাই দি ন। আঁই কি হইতো আইস্যি দি, তোর গুলামি গরিবল্লা মানুষর তরিকা দেহাইতো আইস্যি। ومن أظلم ممن منع مساجد الله। ও মাইনষত্তু আর আল্লাহ হদ্দে জালেম হন্নে অইবো, যিবায়ে আল্লাহর মসজিদত্তুন মানুষ অক্কলরে জিকির গরাত্তু কেন জরুরি। মসজিদত্তুন জিকির গরা, হিয়ান জিকির হে জামানাত না মসজিদত গইত্তো হিসাবে উড়াইন্না ওয়াজ নোয়াজ হিসাবে ইয়ান হইয়্যে দির আল্লাহর কুরআনত। হতা বুঝি পারন না রে? ইয়ানকে আল্লাহর কি গরিদ্দি? জিকির গরিদ্দি। তই আঁরা হতন জিকির গরিদ্দে মানুষর তওয়াজ্জু ফিরা ফিরাই কিনা ফিরা দে? ফিরাই। তইলে আঁত্তুন খুব অশান্তি আইস্যিল, হনে গইজ্জে হই ন পারি। হারে হইয়ুম বুলি হই আরো ওয়াজ ফুরাই দি গিয়ি গই। তেলা হইদ্দি, অনরাত্তুন বেশি হুঁশিয়ার কুরআন হাদিস ইন, ইন তাআদে উঁড়র দইল্লা রসুল হদ্দে। তার গইদ্দে কিয়র দইল্লা দে? আওয়ারা উঁড়র দইল্লা বলে কুরআনর মেসাজ। কুরআনে তারে তারে কি ন গরে দে? ফায়দা ন গরে। মক্কার জমিনর মাঝে কুরআন আবু জাহিলর ঘরর বাড়ি পিছে উঠাই দিতে দে। ওরা দে। বা বুঝন না কি হতা? অনরা হনো অশান্তি অন্য হতা হইদ্দি। আসুল লাগি হইদ্দি জুয়া। এডা হত্তুন কুরআনি মাহফিল, ওডা হত্তুন ধানর মেশিন উগ্গুয়া। 2 ঘন্টা সময় ধান ন ফাইট্টো বুলি হনো মানুষ ইবা মরি যাইতো অইনে যে। কিন্তু ইয়ান কেন অইয়্যে? আলাল এলান কুরআন লই আরো হাদিস লই মুখালফত গরা। অনরা ইয়ান বুঝি পাইজ্জো না? ইয়ান বুঝি অনরা এদিন অত মানুষ আছে না? আঁই খুব অত গইজ্জি, মেশিন বন্ধ অইলে মাত্র আঁর আওয়াজ তো ফুড়ে, নইলে আওয়াজ কেন যাগই, আঁর গুয়া হডা দি যাগই। আঁই কি মেশিনর তোর মাতি পাইজ্জুম না যে? আঁরে ডেকে মানে ব্যাটারি লাগাই দিয়া না যে? অ না, অনে তেরি কে ব্যাটারি তো নাই উগ্গুয়া। তে আল্লাহ জাতে পাকে এন্দিলা মানুষ অলরে এন্দিলা ন গরিবল্লা তৌফিক দান গরুক, বেশি হতরাত। তাআদে উঁড়র দইল্লা বলে তো কুরআন হদিবা। কুরআনে যারে যারে ফাইলেন, আবু জাহিলর বাড়ি গেছে কুরআন নাজিল অই, আবু জাহিল ওডা হাডা হাইয়ে বদরত জাহান্নাম রশিদ অই গিয়ে গই। সালমান ফারেসি, ফারেসত্তু আই, সুহাইব রুমি, রুমত্তু আই, বেলাল হাবশি, হাবশত্তু আই, কুরআনে ফায়দা গইজ্জে কি ন গরে দে? গইজ্জে না ভাই? রসুলর সুত্তর চাচা আবু তালেব, যিবারে রসুলে 8 বছর জেলাতা ফালি আরো বিয়া শাদি গরাই। রসুল যে বছর মেরাজত যাইবো বছর আবু তালেব এন্তেকাল অই গিয়ে গই। ইহা তক কে রসুলর সিদ্ধান্ত, রসুলে আবু তালেব সিদ্ধান্ত হইয়ে দে, চাচা, বানা লা ইলাহা ইল্লাল্লাহ ফত্তা না, মোরে রসুল ন হইলে ন হইলে। ফরি ফাইজ্জে না যে, ফাইজ্জে, কুরআন ইবা বেশি হতা না, দারে দারে কি ন গরে দে, কুন্ডালত গলা ফেলা ফরিবো, হডে গলা ফরিবো দে, রাস্তাত বইস্যে তারাত্তু দেহা যায় হম অইবো জনরাত পরে। কুরআনে হেন বাঁচে, বেডিয়ে হদুনে জামাই বাঁচে ফান, কুরআনে আল্লাহর বন্দা অক্কলরে হেন বাঁচিবো, বাজি অল। মজলিসর মাঝে হাজের অই, ইক্কা ইক্কা দিয়ান ন দিয়ুন যে, তাঁর হিসাব হাইল্লা গরিয়ুন দি। হতা বুঝিবা, আল্লাহ অনরারে বাইরে হাবাতি, হাবাতি ফুতলি তো হাবাতি ন নিজে। হাবার না বাইরে তোয়ারে বেশ নগদ। তাই নবে শুকরিয়া গরন নে। লাগাইও তো উপ্পা। ফত্তে হদুন, ধানত তারা তারা। ইন হনো অনর বাবে মেডির তলে হনো গাড়াই দিলে ধান ইন যে। ন বুঝে ওয়া। গ্যাস আইস্যে মশা আলু গুলা হদুন লাগাইও। অন্তুন আরিত্তুন বস্তা বস্তা গরি বাজারত বেচত। বুঝা ফরিবো আলু গুলার কুম্মারি বাচ্চাত মুইদা লাগাইয়ন দে উগ্গুয়া। উগ্গুয়া লাগাই বাদে উক্কান গাছর মাঝে এচ্ছের এচ্ছের আলু গুলা ইন দইয়া উগ্গুয়া হামাকা আছে। আছে না যে? কিবা অন্য? আল্লাহ। আল্লাহর হতা বেয়াগ্গুনত্তুন বিশ্বাস গরা ফরিবো। আল্লাহর লই যদি হনিকে ফুনকাই গরে তইলে মাতাল গাছর মাঝে ফুন ঢইল্লে দে, ইয়াত্তরে বলে নোকসান অইবো। মাতাল গাছর হনো নোকসান অইবো না দে? অ না, কোরআন হাদিস এডে বয়ান অর, অডারত্তুন মাইক ছাড়ি দিয়ে নাচ গানা দের। নিকি কোরআন হাদিস হইয়ার তো আল্লাহর নোকসান অইবো, নিকি নাচ গানা দইয়ার নোকসান অইবো? নোকসান ন অইবো নিকি দে? কিন্তু না, আঁরা হইলাম দে, নোকসান নফা ন চিনি দিবো। আল্লাহ বুঝিবাল্লা তৌফিক দান গরুক। তওয়াজ্জুর সাথে ফুনিয়ুম, বেশি বাইচ্চা সময়। ইন বউত টিঁয়া হস্তা গরি মজলিস ইয়ান কায়েম অইয়ে দে। তইলে আল্লাহ কোরআনর মাঝে ওয়াদা দে, শান্তি তো অদ্দে বন্দা অলরে। অ বন্দা অল শান্তি ফাইবা, মুই তোঁয়ারারে তিন্নান বট্টা বট্টা নিয়ামত দিম। হউয়ান দিবো বলে দে? তিন্নান। এক নম্বর নিয়ামত, ليستخلفنهم في الأرض كما استخلف الذين من قبلهم. মুই খোদায়ে তোঁয়ারারে জমিনর খলিফা বানাই দিম, জমিনর গিরক বানাই দিম। তোঁয়ারাত্তুন বাদশা অইয়ারও চুর বনি থাআ ন ফরিবো, তোঁয়ারারে মুই জমিনর গিরক বানাই দিম। كما استخلف الذين من قبلهم. ইয়ার আগর মানুষ অলে ইমান আনি বাদে ভালা ভালা হাম অক্কল গইজ্জিল অত্তর মাঝে। যেন্দিল্লা আঁই খোদায়ে জমিনর গিরক বানাই দিলাম, অ বন্দা অল তোঁয়ারারেও আঁই খোদায়ে জমিনর গিরক বানাই দিয়ুম। নিয়ামত এক্কান ফাইয়ো না দে? অ ভাই, আঁরা এতুন ফাক খাইতে নিজর জাগা জমিনর গিরক আঁরা গিয়ি গই, নিজর ঘর বাড়ির গিরক গিয়ি গই, নিজর বিবির গিরক গিয়ি গই। কি অইয়ে দে? আজি আঁর বিবি আঁর ন, আঁর ফোয়া আঁর ন, আঁর রইয়ে দে বিডা আঁর ন, আঁই বাইন্নি দে ঘর আঁর ন। বেক্কুন তারার। আল্লাহ হদ্দে ইন বেক্কুনর গিরক বানাই দিম। দুই নম্বর আল্লাহ জাতে পাকে ফরমার, وليمكنن لهم دينهم الذي ارتضى لهم. যে ধর্ম লই আঁরা মর বন্দা অক্কল রাজি অইয়্যে, ধর্ম হন্নান ইয়ান? ইসলাম ধর্ম। ধর্ম ইয়ানরে জমিনর মাঝে আজাদির সাথে গরিবাল্লা মুই খোদায়ে মৌকা দিম, মুই খোদায়ে তৌফিক দিম। আজিয়া 2-3 বছর অই গিয়ে গই, বাজু মসজিদ অক্কলর ভিতরে টেবল ধরি ধরি ফরি যার গই। আঁরা মাদ্রাসা যাইতে পারামপুর মাদ্রাসা বেড়া বাই যার গই। অইনে যে, যে ধর্ম লই মুসলমান অক্কল রাজি অইয়্যে, আল্লাহ হদ্দে ধর্ম ইয়ান গরিবাল্লা মুই তোঁয়ারারে মৌকা দিম। ধর্ম ইয়ানরে আজাদির সাথে গরিবাল্লা তোঁয়ারারে পাওয়ার দিম। ইয়ান অইয়্যে দে। তিন নম্বর মাঝে ফরমার, وليبدلنهم من بعد خوفهم أمنا. মুই খোদায়ে তোঁয়ারার দিলর মাঝে কাফের অক্কলর ডর গরি, এ ডর নেলাইয়েরে তোঁয়ারার দিলর মাঝে শান্তি আমন গলাই দিম। ইনত তো নিয়ামত আছে না যে? কোরআনর মাঝে আয়াত ইবার উপর চাইলে, ইবা মোতাবেক আমল গরিলে আল্লাহর বন্দার তো আর হনো হাম গরা ন ফরে। তইলে আল্লাহর জাতে পাকে কোরআনর মাঝে কি হইয়্যে? ليستخلفنهم في الأرض كما استخلف الذين من قبلهم. মুই খোদায়ে জমিনরে গিরক বানাই দিম, যেন্দিল্লা ইয়ার আগর জমানার মানুষ অলরে বানাই দিলুম। ইয়ার আগর মানুষ অলরে যেন্দিল্লা জমিনর হুকুমত দিলুম, গিরক দিলুম, তোঁয়ারারে দিম। এন এক্কান মেসাল, এন এক্কান ঘটনা ফুনিবা না যে, কেন হঅ অনরা? যিবা মিসিরর মাঝে রাজা অইতো, ইতারে মিসিরর পাবলিক অলে ফেরাউন হইতো। কি নাম হইতো যে? ফেরাউন। ফেরাউন যিবা মুসার জমানাত আছিল, ইতার নাম বলে যে মুসাব। কি নাম যে? মুসাব। আসলি নাম মুসাব, তারে দেশিত্তে কি হইতো? ফেরাউন হইতো। হিতে বলে যে মিসিরর বাদশা। কি যা ভাই? বাদশা হইলে বুঝন না যে? মানে ইতা আরেক দেশিত্তা মানুষ, মিসিরত যে আরো স্থান লইয়ে দে। হতা মনত রাইবা, বাদশা মাইনষে দেশ খারাপ গরিবো। ফুসফুসা হতা মন খারাপ গরিবো। পেট পেট্টা জোরে রাস্তা খারাপ গরিবো। এন নরে যে মামলা। ফেরইন্নাye কেঙ্গুরি দেশ খারাপ গরের। বনি ইসরাইলরে আঁর আব্দুল্লাহ কেঙ্গুরি জুলুম গইজ্জে। আল্লাহ ফেরইন্নারে তবা গরি আরো বনি ইসরাইলরে কেঙ্গুরি দেশর গিরস বানাই, ইয়ান এক্কা ফুনি চল। ফেরইন্না বলে জওয়ানির টাইমত বিয়া শাদি ন গরে। দেশত্তু নেলি আরো তে শায়ের গইত্তো কি, سیر کر دنیا کی غافل زندگانی پر کا، زندگی تو گر گزرے نوجوانی پر کہاں۔ হাইল্লা ফঅর জোয়ানি ফুরাই যাইবই। এবার অইন্য জোয়ানি টাইমত্তুন এরি আরো আর এক্কান দেশর মাঝে ফোঁইছ্যে গই। এ দেশ ইয়ানর মাঝে ফোঁছি বাদে এবার অইন্য এডে বলে মানুষ লব ফাইয়ে, তারে মেহমান নওয়াজি গরেদ্দে, ইবার নাম বলে খামাইন্না। কি নাম যে? খামাইন্না। হন্না চিনো না যে? যে ফেরুইন্নাল্লা উঁচল গরি এক্কান বিল্ডিং বাইন্যে। মুসায়ে যেত্তার মাঝে আল্লাহ উগ্গুয়া আছে যে ফেরুইন্নারে চিহ্ন দিয়ে, ফেরুইন্নায় হদ্দে তোর আল্লারে মুই ফুরা ফেলিম বুলি খামাইন্নারে বিল্ডিং এক্কান বাইনতো অইয়ে। বিল্ডিংঅর উঅরে আরো ফেরুইন্না তীর মাইজ্জে, আল্লাহ ফিরিস্তারে হদ্দে তীরগুয়ার মাঝে এক্কা লৌ ভরাই দে বেডা। ইতে এক্কা মুই মইজ্জত দিয়াম কেন গরত। বুঝি ফারে। ও ভাই, কেন গরেদ্দে ও ভাই? ফুইট্টা টুনিয়ে হালে হইজ্জা দেদ্দে, বাত্তলে হইজ্জা দেদ্দে, শোনো না। ফেরুইন্না উগ্গুয়া ফুইট্টা টুনি আল্লার জাতে পাক লই বলে মোকাবেলা গরে। এ খামাইন্না ইতারে লব ফাইয়ে, খামাইন্নায় হদ্দে, বর্মার উইয়ে সরোয়ার লব ফাইয়ে দুয়া। হর ধর ভাই, হডিয়ার মানুষ অইলা? হদ্দে আঁই ফলানা দেশর, আঁই দেশ সাইর গইত্তো আইল্লি দি। আচ্ছা, তইলে ঠিক আছে, তুঁই আইলে হদ্দে আচ্ছা বন্ধু গরি। কি গরেদ্দে ভাই? বন্ধু জটাইয়ে, দোস্ত জটাইয়ে। দুনিজন নেলি আরো যাই আরো বলে মিসিরর বর্ডারত যাই ফোঁইছ্যে গই। মিসিরর বর্ডারর মাঝে এক্কান বলে গুলা খেতি আছে, তরমুজ খেতি রি লোয়া। এ তরমুজ খেতিত্তুন, ইতারা যাই আরো তরমুজ খেতির গিরসত্তুন হানা মাগির গই। তরমুজ খেতির গিরসে হদ্দে তোঁয়ারারে হানা দিম। ঠিক আছে, এন্তুন এব্বাস তরমুজ ছিঁড়ি লই, মিসিরর বাজারর মাঝে বেচি আইয়ো। ফেরুইন্নারে খামাইন্নারে বার গরি দি। তারা দুনিজনে বাজারত লই যাই আরো তরমুজ বেচিয়ে হানা ফানি হাই ইয়ানত্তুন বাইর অইয়ে। যাই বাদে বলে মিসিরর শহরত গইল্লে গই। শহরত গলি বাদে দুই এক দিন তাই বাদে মিসিরর যিবা প্রেসিডেন্ট আছে, তারারে চিঠি লেখির, তারারে এক্কান দরহাস লেখির। আঁরা দুয়া বিদেশিত্তা মানুষ, তোঁয়ার দেশর মাঝে স্থান লইতো চাইর, আঁরারে এক্কান ফাইল্লে এক্কা তাইবাল্লা মৌকা দিলে বেশি গম অইবো। এ সালান টাইন গরি দিছে। এ সালান টাইন ন গইল্লে, সিঙ্গমত্তো উইতারা মিলি আরো ফুরা কুনারে গেলে ফরাই গিয়ে নাকি? তুরা অনরা দুঃখর হতা ফরা বিল, দুঃখর হতা মনত রাখা ফরিবো। তইলে শান্তি ফাইলে খুশি লাইবো। হতা বুঝি ফারন না যে, হাবর বিলর উয়া বেতর মাঝে তইলে বেড়াইতে গেলে তারাত্তো খুশি লাইবো না। ইতারা জাতি বাংলাদেশত্তু কেম্প লই যানো ফরিবো, কিয়া? উয়া বিক্কা তুক্কা দুধ বেশি এহন এক্কা হইম্মে দে। যার মাঝে যিয়ান চিজ আছে, হতা বুঝি ফারন না যে, চিজ ইয়ান তার মাঝে কি ন তা, কদর ন তা, কিয়া চিজ ইয়ান তার মাঝে ফত্তিন দেহে দে। এলা আঁরাত্তু শান্তি অদিয়ান চিজ আছে না যে, ও না ভাই, বেক্কুনর চেহারা চঅ চাই ওয়া, ফিডা, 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 ফিডা। বাংলাদেশর ইন চাইয়ো চাই, অবা যে টেম মাইল্লে টেম ন উরে ডাইল হাই মরি যার গই। আঁরা এতো মাছত্তু না আছে, হারাম অইয়ে গোস্তত্তু না আছে। ডাইল দি আরো ফুরুত ফুরুত হোটেলত গইলে অবা আমি 4-5 প্লেট হা বিলে দে নিয়ে আসো। বিন্না চঅরে ফানি ভাত হদুন, গম ভাত তুনরে দুই আরো ফানি ভাত বানা দে, ইতারা ন বলে দে, হন্দিনা বললে, হিন নাকি ফানি ভাত হাই বললে দে নাকি আজাদিরে বললে দে। আজাদির বলে ট্যাবলেট, এনার বঞ্চি ন বেচিয়া, ইদ্রিস ভাই চিনিবো, এনার বঞ্চি উগ্গুয়া ট্যাবলেট আছে। অবা আজি উগ্গুয়া 200 টিয়া বেচে। ইবা হাইলে শুন শুন গার মাঝে গল্লা দে। আজাদির বই আরো বলে এনার বঞ্চি ট্যাবলেট হাইয়ে মান। আঁরার মুফির আছে কেল্লা জানো দে। কি ন ফাইত্যে আঁরা? আজাদির বইয়ান ন ফাইত্যে। উতারার মুখ তত্রা দে, ফানি ভাত হাই বলি যার গই, কি ফাইয়ে দে? আজাদির বইয়ার ফাইয়ে দে। হতা হন্তু কি দি জুয়া? এ ফেরুইন্না, ইতে এরে তাই আরো কি মাগের? স্থান মাগের। হতা আসলত কি দে আনতো অনরা অশান্তির জামানা ফরা বিলাইয়ো। সিংহ অক্কলে ঘর ডাহাই দি ডাহাই দি আরো, ইয়া ন লদে, ইতালার মাঝে দরবার গুয়াই কি আইন কই আরো গুনারি ন লদে, অনরা ইক্কা মানলে আঁরার ইক্কা দে বাজি ঘুম যাইতো ন দে। এক হরার মাঝে দুই চাইরজন বাইন্যে দে তো আছে বাজি। ইন ফরাই ন বিলাইবা। হিন যদি ফরাই বিলান গইলে, শান্তি ফাইলে কি ন লাইবো, খুশি ন লাইবো। এবার অইন্য ভাই ও মোহতারাম বুজুর্গ দোস্ত, এ সালান টাইন গরি দরহাস এক্কান প্রেসিডেন্ট আতে দি আরো, আঁই উগ্গুয়া বিদেশিত্তা মানুষ, জাগায় আরো তাইতো চাইর হই দে তোমা দরহাস দি। হুকুমতর তরফত্তুন তার দরহাস কবুল অই গিয়ে গই। মুসলমান আইস্যিল ইন বলে হযরত ইউসুফ আলাইহিস সালাতু ওয়াস সালামর ধর্মর উঅরে আইস্যিল। ফেরাউনে জুলুম গইজ্জে দে, ইতারা হন ধর্মর উঅরে আইস্যিল বলে কি হইবা যে? হযরত ইউসুফ আলাইহিস সালাতু ওয়াস সালামর ধর্মর। দরহাস কবুল অই বাদে, এ ফেরাউন্নারে হামাইন্নারে জাগা ইয়ানর মাঝে বছরানিত তাই চলাফিরা যেত্তে মাঝে মুশকিল অই গিয়ে গই, দুইজনে আবার দরহাস এক্কান তুলের, দরহাস কেন গরি তুলেদ্দে? ও দেশর প্রেসিডেন্ট সাব, আঁরা বিদেশিত্তে মানুষ, আঁরাত্তুন টিয়া ফইসা নাই। হাজ কারবার গরিবাল্লা হনক্কান কিছু নাই। হুকুমত যদি ফারত তইলে আঁরার এক্কান হাম মুতাইন গরি দিলে বেহতর অইবো। মুসলমান হজিনত্তুন দিলে মাঝে ন থাকে, সাদাসিধা। ফেরাউন্নারে তো হামাইন্নারে ডাকাই ফুছার লদ্দে, তোঁয়ারা কি হাম দিলে খুশি অইবা? হদ্দে এক্কান হাম দেওয়া যার। ও কি হাম? হদ্দে মিসরর যিয়ান বড় কবরস্থান আছে, মুর্দাগান আছে, এই কবরস্থানর ধাক্কা দিলে বেশি বেহতর অইবো। মানুষ যদি মরে তইলে কারা বেশ্যা, তার উগ্গা উগ্গা টিয়া দিলে আঁরা চলি ন ফাইজ্জুম নে। কি মাইক্কে দে ভাই? বাবু যে ওয়া কবরস্থানর ঢাক, দুনিয়ার মাঝে ঢাক বাজার আইস্যিল নে? ফইলর ঢাক এলা আছে নে? ফইল বানা আঁরা বেইচ্চুম দে, আর কি বেচি ন ফারিবো। এঙ্গো ঢাক ন আইস্যিল। বাঁইশ বানা আঁরা বেইচ্চুম দে, আর কি বেচি ন ফারিবো। গাছ বানা আঁরা বেইচ্চুম দে, আর কি বেচি ন ফারিবো। ইনরে হদ্দে ঢাকির দিয়া। ঢাকর মানা পাবলিকরে কি গরন? নুকসান গরন, এ হাইয়া হন। এ বেড়, বড় হারাই মানে বাদি। এলা ঢাকর শুরু দুনিয়ার মাঝে গইজ্জে হনে? ফেরাউন্না। যেতুন মাইনষে ঢাক গরিবো, আল্লাহ বলে তারে কিয়ামতর মাঠর মাঝে ফেরাউন্নার মাঝে হাশর গরে। হার ফোয়াত্তি যে, বিশ্বাস ন অইলে কি যে, من كثر سواد قوم فهو منهم। পয়গম্বর হদ্দে যে হনো কিয়ে আর উগ্গা গায়র কওমর জামাতরে বাড়াই দিলে, আল্লাহ কিয়ামতর মাঠর মাঝে হার ফোয়াত্তি হাশর গরিবো? ফেরাউন্নার মাঝে হাশর গরিবো। কিয়া? হিতে গায়র কওম লই কি যে তোল্লা দুস্তি গইজ্জিল। আঁই লম্বা ওয়াজত হইলাম, অনরারে হোয়া ন যা ফাল্লা। মারুফে মসনুবির মাঝে আল্লামা রুমি রহমতুল্লাহ আলাই বেইঙ্গা দুন্দুজ্জার এক্কান ঘটনা লেখে। হাজ্জা ভাই, বেইঙ্গা দুন্দুজ্জা, এগ্গুয়া বলে বড় উন্দুর লই, আর এগ্গুয়া ফুয়া বেং লই, তারা দুনিজন দুস্তি গইজ্জে। বেইঙ্গারে উন্দুজ্জে দবন, তুঁই তো দে ফানির মুরত তাঁই তাঁই দি বিলত। আঁত্তুন তোঁয়ারে লাইলে তোয়াইতে লন ন ফাই। তোঁয়াত্তুন আঁরে লাইলে তোয়াইতে লন ন ফাই। ইতারা ইজিবিজি ময়দানত অইবো দিরি দোয়া। অবন তইলে তুই আইলে কেন টেলিফোন গরিলে বেশি বেহতর ন অইবো নে? ওরে কেঙ্গুরি খুলিয়ুম। আল্লামা রুমি লেখেদ্দে যে নিজর কিতাবত, মসনবী শরীফত। হদ্দে আঁই দোয়ানর মাঝে বিস্কুট চুর গইত্তে এক্কান দোয়ান আছে। দোয়ানে আঁর মাঝে নাইলন রশির হদ্দে লড়া হউগ্গুয়া আছে। হেনত্তু নাইলন রশির বুনাগ্গুয়া আনিয়ুম, তোঁয়ার কেইলত এক মাথা, আঁর কেইলত এক মাথা বানি দিয়ুম। তোঁয়াত্তুন আঁরে লাইলে টান দিবা, আঁত্তুন তোঁয়ারে টান দিয়ুম, দুনিজন দল অই। এলা কি গইল্লে দে ভাই? ন বুঝন নাকি? টেলিফোন এডে ফারা ফারা হদুন, আগে টেলিফোনর কি ঢাক আইস্যিল? আইস্যিল, অনরার আইস্যিল না হজানি। এলা হদুন দিয়ে দে আছে টেলিফোন। এদিন না, এডে মিডিয়া ডাইক্কে দে এডে বলে, হদ্দে আঁরাত্তুন মানুষ লাইবো, তোঁয়ারাত্তুন হদুন মাইনষর কি দঅ, লম্বর দঅ। টেলিফোন উগ্গুয়া দিয়ে, কিয়ল্লা দিয়ে দে? এ ফারার মাঝে গুইয়া গাইয়া যাও, তা কি গরিবাল্লা? হইবাল্লা। ন বুঝন নাকি হতা? এন হইলে বউত জোর গাত ফরে, ওয়াজ বরাত ন গইজ্জো বাজিয়ন। ওয়াজ বরাত গইল্লে মরে হইতে পারলা হেন লাইবো। আঁই আল্লার কসম হনি গরি হইতে না মশলা বয়ান গরিতে। আল্লার তরফত্তু বাঁচিবাল্লা আঁই হনি, হনি কি গইজ্জে আঁই অনরা বারামা সাইড গইত্তে আইস্যিলাম নি। ইতারা টেলিফোন লই দুনিজন যোগাযোগ অই চলর। অতি অতি যেত্তার মাঝে 1.5 মাস গইজ্জে, মে মাস ফুরাই জুন মাস শুরু অইয়ে, আসমানত্তু লাগাতার বারিশ বরস রহা হ্যায়। ঘনঘোর ঘটা চারোঁ তরফ ছায়ি হুই হ্যায়, মেঘ বরস রহা হ্যায়, মুসলাধার মেঘ বরস রহা হ্যায়। লাগাতার যেত্তার মাঝে শুরু অইয়ে, উন্দুইচ্চার গাতর মাঝে ফানি গলি আরো আইরত্তু ডুবি গিয়ে গই। উন্দুইচ্চা গাতর মাঝে তাই ন ফারের, ফানি ফুরাই গিয়ে গই। জমিনর উঅরে হাপ্পুত হাপ্পুত গরের, হাপ্পুত হাপ্পুত গরের। তাহলে গাতত তাই ফারিবো না আর? 2-3 দিনর ওয়াস্তে বনি গিয়ে দে উগ্গুয়া আল্লাহর মখলুক, উগ্গুয়া চিল। যির বেক্কুনর রিজিকর জিম্মা আল্লাহর জাতে পাকে লই ফেলাইয়ে। তাইও দিয়া এ চিচ্চাত্তুন ভুক লাইগ্যে দে, ইক্কা ইক্কা জমিনর মাঝে ফাক্কার হনো এক্কান মরা দেহের নে চার। আতিক্কা মিক্কা চার দে, মাঝে বড় কুড়ার মাঝে উন্দুইচ্চা উগ্গুয়া হাপ্পুত হাপ্পুত গরের। تعریف اس خدا کی جس نے جہاں بنایا، پیروں تلے بچھایا، کیا خوب فرشِ خاں کی، سر پہ ایک لاجوردی سائباں بنایا۔ جینے کے لیے ہمارے کیسا زمین بنایا، تنکے اٹھا اٹھا کر لائی کہاں کہاں سے، کیسے خوبصورت سے آشیانہ بنایا۔ ও আল্লাহ, ও খোদা, তুই এন কেন ফারস? এন আজিবাজি ফানির মানে মানুষ তো নাই। ও খোদা, এরে তোর বড় উন্দুর উগ্গুয়া কেন মাল্লা রিজিক দিয়স বুলি হই। বলে লামি আরো বড় উন্দুইচ্চারে লই আরো উঅর মিক্কা উডের গই, তলত্তু কি ঢুলিবো? ফুঁটা লই বেং উগ্গুয়া বাইন্না ঢুলের। ও রব্বুল আলামিন, ও খোদা, তোর তারিফ কেনগরি গইত্তুম, ও খোদা। আইজ্জো মুই উন্দুইচ্চারে মর ফেডত দিয়ারে ফেট ভরি ন ফারম, খুশিয়ে বত্তা বাড়ি যার গই। তলত্তুন 2-3 দিন হাই ফারন দে বত্তা বোয়া বেং উগ্গুয়া ঢুলের। ফাহার মাঝে উন্দুইচ্চারে এরি বাদে মিক্কা লামি বেঙ্গেও তুইল্লে গই। তুলি বাদে উন্দুইচ্চা যেত্তে মাঝে চিলর আধার বনি গিয়ে গই, হনে বনি গিয়ে গই, হনা, বেঙ্গে বনি গিয়ে গই কিয়া, উন্দুইচ্চা লই আরো বেঙ্গে লই দুস্তি গইজ্জিল দে তল্লা। মানে যে, ও মুসলমানর জামাত, দুনিয়ার মাঝে এক বালুচ্চা, এক বুচ্চা ফেট ভরাইবাল্লা দুনিয়ার কাফের অক্কলে মা বইন বেচা কিনা গরর। মানে যে, নিজর মুসলমানর ইজ্জত আবরু ধ্বংস গরর। মুসলমানর মাল দৌলত ধ্বংস গরর। আজিয়া ফেট ভরাইবাল্লা গরর, হালিয়া তোঁয়ার ঠেঙর নখ ফইজ্জন্ত, মাথার চুল ফইজ্জন্ত জাহান্নামর হইনর মাঝে জ্বলিবো, তার মাঝে কেন গরিবা? সুরত আছে না যে? উন্দুইচ্চা যেত্তর মাঝে চিলর আধার বনি গিয়ে গই, বেঙ্গেও বনি গিয়ে গই, কি অইয়ে দে? যেত্তর মাঝে কাফের অক্কলে জাহান্নামত যাইবো গই। আল্লাহর জাতে পাকে, ও মুসলমান, তুয়াই তুয়াই দিন মুসলমানর নাম দিল, কাফের অক্কলে হাম গইজ্জিল। وامتازوا اليوم أيها المجرمون। ও কসমর অক্কল আলো বুঝো গই, দুনিয়ার মাঝে তোঁয়ারাল্লা মানুষ ঘুম যাই ন ফারে, কুড়া গুনারি দিয়া বইজ্জে। সঙ্গে তাই বাদে বেগনা সাজিলা দে মানুষ অক্কল। হনে হইবো দে যে, আল্লাহ হইবো দে, ও ডাকলে মানুষ অক্কল। কাফের অক্কলরে টেলিফোন গরি গরি হবর দিলা দে, মুসলমানর মা বইন অক্কল বেচা কিনা গইজ্জিলা দে, মানুষ অক্কল উডো উডো, তোঁয়ারার দুস্ত অক্কল ফুরের তোঁয়ারে ফুরো গই। হই আল্লাহর জাতে পাকে জাহান্নাম বলে মেলান মারিবো। হতা বুঝত আইস্যে না দে? আল্লামা রুমি লেকেদ্দে, ও বেঙ্গা তেল্লা বেকুব অই গিয়ে মুসলমান অক্কল, বেঙ্গা যেন্দিল্লা বেকুব অই উন্দুইচ্চারে দুস্তি গইজ্জে, তোঁয়ারা মুসলমান অক্কল বেকুব অই আরো কাফের অক্কলর দুস্তি ন গইজ্জো। যদি বেকুব অই কাফের লই দুস্তি গরো তইলে, বেঙ্গা বেকুব অই উন্দুইচ্চারে দুস্তি গরে এবার মামলা অইবো। যেত্তর মাঝে উন্দুইচ্চা চিলর রিজিক বনিবো, বেঙ্গাত্তু বানা ফইজ্জে। যেত্তর মাঝে জাহান্নামর রিজিক কাফের অক্কল বনিবো, আল্লাহর জাতে পাকে তোঁয়ারা মুসলমান অক্কলরে দিবো। وقودها الناس والحجارة أعدت للكافرين। আল্লাহ জাহান্নামর মাঝে বলে জ্বাল দিবো দে কাফের অক্কল লই, মানুষ অক্কল লই। আল্লাহর জাতে পাকে তারা ফুজ্জিল দে, মূর্তি বানাইল দে, শিল অক্কল ইন বলে কিয়ামতর দিন মানা ন গরিবো। অনে যে হিনরে ফুজাইয়ারে ফুরাই দিবো দে, শিল ইন বলে গলাই গলাই জ্বাল দিবো। এডে হারে দিবো? কাফের অক্কল লই দুস্তি গইজ্জিল দে, কাফের অক্কল লই আর একেনা গইজ্জিল দে। আল্লাহর জাতে পাকে মানুষ ইন এডে গলাই দিবো। এলাই ভাই ও মোহতারাম বুজুর্গ দোস্ত, ফেরত নাই, মিছিলর মাঝে ফয়লা শুরুত্তু ডাক শুরু অইয়্যে। আল্লাহ বাজু অত্তর, আল্লাহর নাফরমান অক্কলরে সাথ দিয়েরে, এরে রে, তে জেনা গইল্লেও আল্লাহ চাই থাকে, তে তাব্বে গইল্লেও চাই থাকে, তে গুনা গইল্লেও চাই থাকে, তে মলইরে কেরালি গইল্লে আল্লাহর জাতে পাকে চাই থাকে, লাস্টত আল্লাহর জাতে পাকে, وإذ أخذناهم بغتة وهم لا يشعرون। আতিক্কা ধরিবো দে, আল্লার জাতে পাকে তারে মৌকা তো ন দিবো। তারে চান্স দিয়ে দে দোয়া, আল্লার নাফরমানরে। এত্তেফাকান বলে মিসরর মাঝে এ বছর অভাবী আর আমায় দিনে 20-30 জন মতো মানুষ মরার শুরু। হার ভাইগ্য গিয়ে গই, ন বুঝন নিকি? ফেরুন্নার ভাইগ্য। অ ভাই, ফরর মউত, নিজর রিজিক টইনর ঘর হাফ বিল্ডিং বানাইলে মনত আছে নে? নাই নিকি? অনরা হতা শহরত ন বুঝর কিয়া? ধিয়ান হম ধর ফাল্লা। ফরর মউত, নিজর রিজিক টইনর ঘর কি বাইন্যে দে? Half building. ফরর মউত ন বুঝো ফাল্লা। উইতারে মোবাইল ধরি দিয়ে গই, ইতার ওরে বাইজ্জার, ইতারে এরে সুরাইয়ে গই। মাইগ্যে দে 2 লাখ, লইয়ে দে হ লাখ? 10 লাখ। 2 লাখ টিঁয়া উইতে হাইয়ে, 8 লাখ টিঁয়া ইতে লইয়ে। উইতার মউত যার, ইতার কি বইন্যে? রিজিক বইন্যে। টইনর ঘর কি বাইন্যে? Half building. আল্লাহ ঘুম যাইতে দিয়ে দে আছে নে? ন বুঝো বা? সদ্দাইত্তার আল্লার জাতে পাকে জন্নত বানি ঘুম যাইতে দিয়ে নে? ন বুঝো নিকি? সেডির মাঝে ঠেং দিয়ে তোমার ন গলিস বেডা, মুই সাথে তুতন দে। তাই গাল ফড়ালান সাবর মারি পুরাত ফড়াই। আল্লায়ে দুনিয়ার মাঝে তাব্বে গইজ্জে যে মৌকা দিয়ে না, উইতার মউত অইয়ে নিজর রিজিক বানাই বুঝতে ওরা হাবাই। টইনর ঘর হাফ বিল্ডিং মানে না লইয়ে আল্লাহ দেশত্তু দান অইলে তোমার আধার গইজ্জে কিনা করে আল্লায়ে। আল্লারে দুনিয়ার মাঝে তোঁয়ারা বানাই ফাইয়ো দে, যেন মনে অন গরো দে। গইজ্জে কিনা করে হবে নি, হক কথা নে মিছা হতা? অনরা হক কথা ন নিকি? নিজাম মারি কার অইয়ো। ফরর মউত, আটজনর মউত, তার রিজিক হেন কই বুঝো। আটজনর মউত, তার রিজিক হলে টইনর ঘর কিরে ভাই, হাফ বিল্ডিং, ঘুম যার না? সব দেখতে এন নাজ নিয়ামত লই আরো হাজাই 10,000 বলে, পাকারা মাইয়াফুয়াইন, আঁরা উগ্গো ন ফাই, উগ্গো ফাই দিবা, টুনি টানি চলি দিরি জুয়া। ইতে বড় হ হাজার ডলা গইজ্জে ভাই? 10,000। এরা উগ্গো উগ্গো লই দি জুয়া, কিতারে বেশি কিতা ফার গইজ্জে মানে গিয়ে গই। মন্দাইন মাইয়া দে আরো গাছর মাঝে চকি ন দে গই নোয়া। কুফুক্কা মারি দে, বলবে, আঁই চিজ্জুম দে ন হনে। ইবা আটজনে ফিরি ফারে নে। এলাই আঁরা ঘরর মাঝে লই দি, কিবারও গিয়ে গই, এরা আর হনি কন নাই বলে আঁরা। সদ্দাইত্তে হওয়া ডলা গইজ্জে দে ভাই। 10,000 বলে নইয়া জোয়ান অইয়ে দে। জোয়ান অইবার গরিব অইয়ে দে মাইয়াফুয়াইন 10,000 ডলা গইজ্জে। ও বাদে জন্নতর মাঝে গাছ বানাইল দে বলে, এত্তক বলে সোনার, আরেকত্তক বলে রুবার। ফাইক অক্কল বলে সোনার ফাইক আওয়াজ দিতো। গলিবাল্লা 1200 গোলাম লই, দরজার মাঝে ফাড়া বাজু গাতি মানুষ উগ্গা থিয়াই রইয়ে। এইবার হন্নরে আইতো ন গলি, তোরে গলিবাল্লা মৌকা হনে দিয়ে? মাইয়াফুয়াইন দল অইতো তার তো জন্নতর মাঝে আল্লাহ হুর গিলমান দিবো ইদুয়া। ইতে কি অইজ্জে দে এলা? হুর গিলমান ডলা গইজ্জে দিরি। ও সদ্দাত, আঁইরে আজরাইল, আঁইরে আজরাইল। হদে মোরে এক্কা গুরাত্তুন আনিবাল্লা এক্কা মৌকা দেছে না। তোরে মৌকা দিবার নাই, তোরে মৌকা দিবার নাই। ওই দুরার মাঝে রুহ কবজ গরি মাটির মাঝে টান গরি ফেলাই দিবি লাই। আল্লাহ মৌকা হদ্দুর দিয়ে, জন্নত না লো দে, তার গইলতো ন দিয়ে না। এলা আল্লায়ও ফেরুন্নারে শ্বাস দিয়েছে, লাশত্তু কেঙ্গুরি মারিবো চাইও না দিয়া। শ্বাস দিতে দিতে এদেশর মাঝে মোটা বেশ অই গই, ফেরুন্না টঙ্গুর অই গই। হুকুমতর তাই সইজ্জারে টিঁয়া দি, হুকুমতর ডর মাইনষরে বুইজ্জার কুলে দেশর কুলে। কবরত থাক বেক্কুন লইয়ারো, ইতে গফরটা ধনী অই গই। ইতে রাস্তার মাঝে টিঁয়া বেশ অই গই, এতনর মাঝে এদেশর বলে বড় উজির এন্তেকাল অইয়ে, রাজার লামাত্তু কেউ উজির নাই, তে রাস্তার মাঝে এন্তেকাল অইয়ে, ফেরুন্নারে তালা চুটুর লাগি। রাজা এলো যে বাদে কাফের দিয়ান হই না পারে, উজির বানাই দিবি লাই। ও বাজি অল, ফেরুন্না কি উজির অইয়ে? রাজা উয়া বলে বেকুব আছিল। কুরবনিরে সক উজিরে মুশেরা দরবা কুনি, ইনশুনি আরকানে দৌলত মুলকেরা ওইরা কুনি। এক্কা থিয়ো না বদ্দা। ও বাজি, এক্কানা গরি থিয়াই ন ফারি না। হ্যাঁ। কুরবনিরে সক উজিরে মুশেরা দরবা কুনি, ইউশুনি আরকানে দৌলত মুলকেরা ওইরা কুনি। ও লন্ডারি টুঙ্গু জামানার মুসলমান অক্কল, বিলাই যদি রাজত ধরে, কুঁইর যদি উজিরত ধরে, আতিয়ার ডিপার্টমেন্টত যদি উন্দুর দিয়ে ধরে, এন হুকুমত বনিবো নে? হনা, কুরবনিরে সক উজিরে মুশেরা দরবা কুনি, ইউশুনি আরকানে দৌলত মুলকেরা ওইরা কুনি। এন্দিল্লা যদি অত্তরে দেশ ইয়ান তবা ন অইবো নে? রাজা যদি বেকুব অইলে, ফুরা মারু ফেরুন্না যদি উজির অইলে, সামান্য যদি বুদ্ধি দইন্য অইলে দেশ ইয়ান থাইবো নে? থাইবো না ভাই? ভাই ও মোহতারাম বুজুর্গ দোস্ত, এবার অইন্য রাস্তার মাঝে উজির বনি গিয়ই। এবার অইন্য উজির বনি আরো রাজারে হদ্দে, আঁত্তুন পাবলিকল্লা বেশি পেট ফুরের। এ পাবলিকত্তুন টেক্স দি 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 ঘরর মাঝে হাইবাল্লা খোরাক অদ্দে নাই। অনে আঁর হাতিরে আঁত্তুন বছরর টিঁয়া লই টেক্স এক্কা মাফ গরি দিলে গম অইবো। রাজা হদ্দে আঁই মানা গরি দিয়ুম। না, সামাইন্য টিঁয়া দি আরো 3 বছরর কি গরি দিয়ে বলে দে, দেশর মাঝে টেক্স অক্কল মাফ গরি দিবে লাগে। টেক্স বেত্ত মাফ গরি দিয়ে, পাবলিক অক্কল বেশি খুশি অই গিয়ে গই, ফেরইন্নালে বেশি রাজি অই গিয়ে গই। এত্তেফাকন 2-4-5 বছর বাদে রাজা যিবা আইছে, ইতিও বলে এন্তেকাল অই গিয়ে গই। ফেরইন্নারে বেশি গম মানুষ বুঝে তো, তারে কি বানাই দিয়ে? রাজা। ইতে রাজার তক্তার মাঝে বই, তক্তার মাঝে গিয়ে গই, হামাইন্নারে উজির বানাইয়ে। হারে রে ভাই, উজির হারে বানাই দে? হামাইন্নারে উজির বানাইয়ে। হামাইন্নারে উজির বানাইবার দুনিয়ার হুকুমত চলার। এতর মাঝে ফেরইন্না যাইতে মারাল দে দাদেরা তার দেশত অনেকখান মসজিদ মাদ্রাসা সাফ গরি ন ফারিবা, বেক্কুনর মাঝে তালা লাগাই ফেলা ফরিবো। তালা লাগাই বলে 40 বছর এক্কো তালা লাগাত। ইন হাতির ঘরতে। বাবু দেওয়া। 40 বছর বাদে হদ্দে, আজিয়া আবার তার দেশর মাঝে কি আল্লাহ পূজা গরি ন ফারিবো, মূর্তি পূজা গরা ফরিবো। আর 40 বছর বাদে বেশিত্তা মানুষ বেক্কুন তালা গরি ফেলাইয়ে। আল্লাহ কুরআনর মাঝে হর, فحشر فنادى فقال أنا ربكم الأعلى। মানুষ বেক্কুন তালা গরি আরো ফেরইন্না মজলিসর মাঝে আওয়াজ দের, আঁই তোঁয়ারা বেক্কুনর বদ্দা আল্লাহ। নাউজুবিল্লাহ। কিবতি অক্কলে ফেরইন্নারে পূজা শুরু গইজ্জে। বনি ইসরাইল অক্কল মসজিদ মাদ্রাসা বানাইলেও ঘরর মাঝে নামাজ ফরা শুরু গরি দি ফেলাইয়ে। ঘরর মাঝে নামাজ দোয়া ফরের, এন গইত্তে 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 ফেরইন্না জুলুম অক্কল গরের। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর খানদান বনি ইসরাইল অক্কলর মাইয়াফুয়াইন অক্কল তার ঘরর ঘরনি বনি গিয়ে গই। বাজারর মাঝে দারগুয়া তুলিলে তারা হস্তা গরি টাটি লই যার গই। ইতারাত্তু ইতারার ঘরর মাঝে গুলামি গরা ফরের, কুলি গরা ফরের। সন্তান আব্দুল্লাহ ভাই, আর আব্দুল্লাহ, অনরারে হোয়া ফরেদ্দে, আল্লাহ হেন্দিল্লা কওমরে শান্তি কেনগরি দিয়ে আর কেনগরি লওয়া ফরেদ্দে তাই। এতার মাঝে বনি ইসরাইল অক্কল আল্লাহর জাতে পাক ওয়াহদাহু লা শারীকা লাহুর গুলামিত্তুন হনিক্কা দূরে নাই। বেক্কুন আল্লাহর দরবারর মাঝে সিজদাত ফরি ফরি হানের। আল্লাহ, তুই আঁরারে ফেরইন্নার জুলুমত্তুন হত্তে আজাদ গরিবি? আরেক দিন বলে ফেরইন্নার কাহেন অক্কলে গণৎকার অক্কলরে, ফেরউন, 3 দিনর ভুতরে বনি ইসরাইলর মাঝে উগ্গা মরত অইবো। এই মরত ইবা 3 দিনর ভুতরে বাফর ফিডত্তুন মার গর্ভত যাইবো। যদি অয় দে ও ফেরউন, তোর হুকুমত ধ্বংস গরি ফেলাইবো। ফেরইন্না দেশর মাঝে অড়াল দের, আজিয়া আল্লাহ তার দেশর মাঝে হনো উগ্গা বেডা বেডি মিলমিলা গরি ন ফারিবা 3 দিন বুলা। কি অড়াল দেইক্কো না রে? ফত্যি ঘরর মাঝে পুলিশ অল মোতায়েন গরি দিবে রে। ফেরইন্নার পুলিশ বলে শাম্মাতুল, ও শাম্মাতুল উয়ুনুল গুরাব ওয়া শাম্মাতুন নামাল। পিঁয়ারার নাকত দইল্লা তেজ, হাওয়ার চোগত দইল্লা তেজ দে। ফেরইন্নার পুলিশ অক্কল বলে এন্দিলা চালাক আছিল। যেন্দিলা পিঁয়ারার নাক তেজ, ফেরইন্নার বলে পুলিশর আকল এন্দিলা তেজ। ভাই ও মোহতারাম বুজুর্গ দোস্ত, এন গইত্তে গইত্তে 3 দিন রাতর মাঝে ফুরাই গিয়ে গই। আখের রাতে হযরত মুসা আলাইহিস সালাতু ওয়াস সালামর বাপ এমরান যিবা আছিল, ইবা ফেরইন্নার চৌকিদার আছিল, ফেরইন্নার ঘরর দরোয়ান আছিল। ফেরইন্না ঘরর মাঝে ঘুম ধরে, হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আত্তুন রাতিয়া মিলমিলাপ গইত্তো মনে হর, রাতিয়া উডি আরো ঘরত্তুন এলে হসমরে তোয়াইতো যার, যাইতে যাইতে মাঝে চৌকিদার অক্কল, ফারা অক্কল বেক্কুন ঘুমত ফরি গিয়ে গই। আল্লাহর জাতে পাকে বেক্কুনরে মজার ঘুমত ফেলাই দিয়ে। হযরতে মুসার বাপ মুসার মারে দেইক্কে মতো দুইজন ফেরইন্নার ঘরর মাঝে মিলমিলাপ গরি ফেলাই। এদিন রাতিয়া হযরতে মুসা বাবার ফিডত্তুন মার গর্ভত গিয়ে গই, 3 রাত মা ফুরাই গিয়ে, ফেরইন্না গণৎকার অক্কল ডাইয়ে। হদে ফুয়া ইবা এলা কেন অইয়ে? হদে বাবার ফিডত্তুন মার গর্ভত গিয়ে গই। এ ফেরইন্না ফসাইয়া। এ হারি চলের হাই, তিন হারি চলের আগইয়া। অনে যে, ইতে বাবার ফিডত্তুন ফালাইবো দে মার গর্ভত, ইবারে তে রুকি ফারিবো নে? অনে ফারিবো নিকি? ইতার হাম নে যে ইন ফসাইয়ার হাম। এতার মাঝে বাবার ফিডত্তুন মার গর্ভর মাঝে গিয়ে গই। এ ফেরইন্না দেশর মাঝে অড়াল দি ফেলাইয়ে। আদিয়ালা তার দেশর মাঝে যেদ্দুর মরদ বানিবো, বেগ্গুনরে কতল গরা যাইবো, মাইয়া বইন অক্কল বাকি রাখা যাইবো। وإذ نجيناكم من آل فرعون يسومونكم سوء العذاب। আল্লাহ হদ্দে, ও বনি ইসরাইল অক্কল ইয়াদ গরো, এত্তর মাঝে আল্লাহ খোদায়ে তোঁয়ারারে নেজাত দিলাম ফেরাউনর আজাবত্তুন, তোঁয়ারার ফোয়াইন অক্কল কতল গইত্তো, মাইয়া ফোয়াইন অক্কল ছুড়ি দিতো। এন গরি বাদে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর মার ফেডত্তুন হযরতে মুসা ফয়দা অই গিয়ে গই। হযরতে মুসার মা দৌড়ে যাইবো আরে, চলন্তে চুলার মাঝে আস্তে গরি ঠেলি গলাই দিয়ে গই, বত্তা চুলা ঘর উঠিবা না দে। ফেরাউনর পুলিশ অলে ফেট্টা আতাই গিয়ে গই। হযরতে মুসার মা বেত বেত হানের, ও খোদা, অনে মর ফোয়া ফুরি গেল গই নে, ও ফুত, তোর আড্ডি বন্ধ রে, তোর আড্ডিরে মুই তাবিজ বানাই গলাত দি। যাই চাআদ্দে ফোয়া আছে, ফোয়া আতত লই খেলার। মা বুঝি ফাইজ্জে, ফোয়া ইবার এক্কান আলগ শান। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর মারে আল্লাহ ওহী দিয়ের, তোর ফোয়ারে তুই সন্দুক উগ্গা বাসালা মারি ভাসাই দে। সন্দুক ভাসি যার গই, বইন উগ্গা আঁডি আঁডি যার। লম্বা ঘটনা তো বাইট্টা গরি হই না। ফেরাউনর বালাহানার মাঝে ফেরাউন লই আসিয়া, বিবি আসিয়া লই বই রইয়ে। বই রইয়ে দে টাইমর মাঝে ফেরাউন হদ্দে, ইবা কি আইয়ের সন্দুক? বিবি আসিয়া হদ্দে, খুলি ধরি গই, খুলি চাই গই। তে আরো ফেরাউন আড্ডিরে ফোঁসাইয়া আড্ডিরে দূরে যা গই। বিবি আসিয়া দিলর মধ্যে রাইয়ে। ফেরাউন দিলর মধ্যে শুবা শুরু। খুলি চাআদ্দে সত্য দিন না সারাত দিলে ফোয়া উগ্গা, ও মা, ফোয়া ইবা উবা ফাল্লা যিবা মর হুকুমত ধ্বংস গরিবো। তওবা, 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 ছি, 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 হন মাইয়াফোয়াইন দে এন ন হইয়া। ফোয়া ইবা ইয়ে তো তোর হুকুমত হারিবো দে। তুই তো আর তো ফোয়াইন নাই। হদ্দে কেনগরি, ইবা লই আর হদ্দে ফালি না। ফালিলে গই বঙ্গ ফেরেন না তো। ও ভাই, বেডি এন্দর হতা, এ ধরাই ফরিবো। এক্কা ধরাই ন ফরিবো না? ইবা জীবন রফিকে হায়াত বলে তোঁয়ার এক ভালোবাসার সাথী, ওডিয়া সাথী যে। আল্লাহ হদ্দে দিনর মাঝে কেনগরি বাইজ্জে হর বেডিরে তুই, রাতি ইবা ঢাকা ন দিবি। অনে হদ্দে যে, আল্লাহ কুরআনত হদ্দে দিনত বাইজ্জে হরি দিবি আর কইন্দা, রাতি ইবা ঢাকা ন দিবি রে, ইয়া কেনগরি। আল্লাহ হেন কইলে অনর শরম ন লা? ইবা কি ও ভাই? রফিকে হায়াত মানে ন বুঝো নাকি? হায়াতর ফোয়াইচ্চা, আরে জীবনর ফোয়াইচ্চা। তোঁয়ার মাল আছে দে, ইবার এত বড় দে, মানে তোঁয়ার ন বড় দে, ইবার বড় আছে এঙ্গর। যাই মাইত্রা দে হেডে, ডুলা ধরি আর এত দিয়া ন ফরে। অনে যাই মারি ইবা ডুলা ধরি আর মুরাম্মা ধরি ইশারা করে কুঁইর দিয়া ন ফরে দে। কুঁইর কি বেক্কুন ফোয়ান বরান ননি। শিয়া গরতে একজনে বরাত হতা একজনে। এলাকে তুই আমার বেডি কি আইবো? বরাত খাইবো তুই বার বাজি বনি বুঝি ফারিবা না। ফেরাউনে বিবি আসিয়ারে বেশি কদর গইত্তো, ফরে আর জুলুম গরি মারি ফেলে। লইয়ে, দুধ হাওয়াইবাল্লা দায় মা অক্কল দায় হনিকর দুধ না। মুসার বইনে হদ্দে, এনুক্কা মাইয়াফোয়া আছে দে বনি ইসরাইল, ইবা দুধ হদ্দে বেক্কুন না। হদ্দে হনিকে দায় লিয়া গই। মারে হদ্দে, আম্মা, তোর ফোয়া কিয় দুধ না হার? মা দৌড়ি দৌড়ি গিয়ে, লইয়ে মাত্তর বুকত বাজি ফোয়া ঠান্ডা অই। দুধ হার, মাত্তুন হুচিয়ে ফদ্দা ফাড়ি যার গই। ইবা মর ফোয়া হইতো চার, হযরত জিবরিল গালর মাঝে আত দি দিলে। হামাইন্না তিয়ারি বদমাইশা। অন্য দামিশা আরি ফুরাম মারু। ইতে হদ্দে ইবা তোর ফোয়া বাল্লা, হেন হইতো হেন হউরো বলে। আখেরে ফোয়ারে হদ্দে, আল্লাহ হদ্দে, যার ফোয়া তারে দিয়ার তারে বালাইয়ুম। যেত্তে মা ডঁর অইয়ে হযরত মুসারে ফেরাউনর ঘরত দিয়ে গই, ফেরাউনর ফোয়া বেক্কুনে, ফেরাউন মুসা লেখা দারিদ্রের মাঝে গান গরি নেব। হারে ও ভাই, ফেরাউনরে। ফেরাউনে কতল গরিবাল্লা তো তুয়ার। অদে ইবারে ফোয়া ইবারে মর হুকুমত ধ্বংস গরিবো দে। এতুনত বিবি আসিয়ায় হদ্দে এক্কা হদ্দে এন্তান গরি না। গুরা ফোয়াইন্তে বাপ মারে এন ন মারে নাকি দে? হদ্দে মারে। ঠিক আছে, তুই এন্তান গরিবাল্লা, ফিলত হামাইন্নে কি সিয়াই দে সোনা। আল্লাহর পুতলা। কুজু সিয়াই দে অইন্না। হদ্দে এক ফিলটর মাঝে হদ্দে অইনর হইলা লইয়ুম, আর এক ফিলট হদ্দে সোনার ডলা লইয়ুম। হদ্দে মুসা যদি অইনর হইলা ধরিলে বেকুব, আইজো চালাক নয় বুঝ্যুম। সোনার ডলা ধরিলে চালাক অইয়ে থাবর মারা, ঠিক আছে হই। তে আর মন দিয়ে হযরত মুসা সোনার ডলা ধইত্তো চার, জিবরিল আমিন অইনর ডলা আতত দিয়ারে তুলার মেরা মাঝে তুলাম ফুরি। ঠিক আছে, ওদে ফোয়া আইজো বুদ্ধি ন। ইয়া ফুল বুদ্ধি অইয়া। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে ফেরাউনে ফোয়ারে বিয়া গরা মানে বিয়া টিয়া গরাইয়ে। আল্লাহ দুশমনরে হড়ে ফালেদ্দে? দুশমনরে দুশমনর ঘরত ফালেদ্দে। আর একদিন বাজারর মাঝে ফাক্কার আঁরারে জুলুম গরে ফান। ইয়ার আগে আঁরারে গাট্টি বোয়া গরে, ইয়ার গাট্টি লই যাইতো দে। তারা জানে দে। হেন্দিল্লা গরি আরো বনি ইসরাইল উগ্গুয়া বাজারর মাঝে ধারগুয়া বেচিতো গিয়ে। ফেরুইন্নার পুলিশ উগ্গুয়া আইয়ারো ধারগুয়ার বাগান হারি লই যার গই, মুসারে বিচার দিয়ে। হযরত মুসা কুশাগ্গা মাথার মাঝে উঠে দুনিয়াত্তুন ফুরাই গিয়ে। হনে মাইজ্জে হই ন ফারে। তার ফরদিন দে ধারগুয়া বিয়ারি তার লই আরক জনে টানাটানি অই। ও মুসা, ও ডাক মাইজ্জে, মুসা আইয়্যে। যেত্তন মাইত্তো চার, মুসারে বেশি গুস্সা অলা, আজরাইলরে কুচা বড় শুকনা এলা ফেলি দিল নিজে। হদে ও মুসা, গত হাইল্লা একজন ফুরাই যাইয়ে গই, 10 দিন। এনগরি মুসা চুপ চুপ থাকইন। হযরত মুসা দিলর মাঝে এক্কা হউফ গইল্লে, সাব্বে দে আর ফেরুইন্নারে হই দিয়ে, তোঁয়ার ফোয়া মুসায়ে মাইজ্জে দে। পার্লামেন্টত্তুন ফয়সালা দের, হদে মুসারে কতল গরা যউক, ধরি আনো গই। হে পার্লামেন্টর মাঝে মুসার পরিমাণ একজন মানুষ। হে তোঁয়ার মাঝে মুসারে হদে, ও মুসা, তোঁয়ারে কতল গরিবাল্লা মানুষ তুই অইলে বেশি বেহতর অইবো। হযরত মুসা তিত্তু গরমত আঁড়ি আঁড়ি শহরে মদিয়ান হযরত শুয়াইব আলাইহিস সালাতু ওয়াস সালামর বস্তিত যাই ফোঁছি। ফোঁছি বাদে এড়ে গাছতলা বইস্যে, বদ্দা উগ্গুয়া ফাক্কু আছে। ও বাদে ভুক লাইগ্যে, অলা ন লাগে। অশান্তি আইয়্যে। সাথে মাইয়াফোয়া দুয়া, জোয়ান অইয়্যে মাইয়াফোয়া, জোয়ান অইবার পরিবেশ তো জোয়ান অইয়্যে এনগর। হযরতে শুয়াইব আলাইহিস সালাতু ওয়াস সালামর জেরফোয়া, নবীর জেরফোয়া। ফঅলরে ফানি হাবাইতো আইস্যে, ফানি হাবাই ন ফারে, ঠান্ডা বলে আঁশ পর্যন্ত তুলা ফরে। মাইয়াফোয়া দুনুয়া এত্তা অত্তু তিয়াই রইয়্যে। ও মাইয়াফোয়া, তোঁয়ারা দুইজনে ফানি ন কিয়া হাবর? হদে আঁরাত্তু বল নাই ঝান্ডা তুলিবাল্লা, আঁরাত্তু উগ্গুয়া ঘরর মাঝে ভাইও নাই, আঁরাত্তু উগ্গুয়া ঘরর মাঝে বাপ আছে দে বুড়া, হদে মরদ কয়টা হাবাই বাদে, ফানি ফরর দিন আঁরা ফরর হাবাই ফরর দিন। মুসাত্তু পেট। আখের নবী তো। মুসা আলাইহিস সালাম ফানি হাবাইয়্যে, মাইয়াফোয়া দুনুয়া আগত্তু আর দুই একজন আগত্তু ঘরর মাঝে ফোঁইছ্যে গই। বাবা তো দিয়া দিয়া এন শহরে কে আই ফাইজ্জে। ও ভাই জোয়ান উগ্গুয়া, পাক্কর ঢাকে বইরি বেশি বল লাইগ্যে। এত্তা তুলি বাদে ফানি হাবাই আঁরে লড়াই দিয়ে। ওই ভাই আর ডাহাইলে গই। যিবা হযরত মুসার বিবি বনিবো, বিবি সফুরা। ইবার বাবে দিবড়ে। ইন্না আবি ইয়াদউকা, আঁর বাবে তোঁয়ারে ডাহার। অরে তুঁই আঁরার ফঅলর ফানি হাবাইয়্যো দাম দিবাল্লা। হযরত মুসাত্তু ভুক লাইগ্যে, হিসাবে দাঁড়ে। দুই দিনর ওয়াইসা। মাইয়াফোয়া আগে আগে আঁড়ের, হযরত মুসা ফিছে ফিছে আঁড়ের। হযরত মুসা বইয়ারর মাঝে মাইয়াফোয়া তাই ওয়া সিধা তাই। কেমত্তু দেহা যার নবীর চেহারা এত্ত সুন্দর অইবো না যে। নাক ফেঁচা মিক্কা, মাথা বদনা মিক্কা, হঠাৎ দাঁত্তুন নেলাই মিক্কা, সুঁড়ি হেন হেন অইবো না যে। নবী অলরে আল্লাহ জমিনর বাছা বানার, ইবার যে বাছা ন অইবো না ভাই। কেমত্তু তো দেইক্যে, ও মাইয়াফোয়া তুই ফিছে আঁট, তুই আগে আঁড়। তুই মোরে রাস্তা দেহাই দে। ঘরত যাই ফোঁইছ্যে, খুলে ঘটনা বুঝাই, হযরত শুয়াইবে মানুষ ইবার এক্কান আলম শান অইবো দে বুঝিবে। জেরফোয়ায়ে বুঝত্তু মাতি হদ্দে হবা, ইবারে আঁত্তুন চঅল টল চরাইবাল্লা রাকিলে গম অইবো বেশি। কিয়লা, বলঅলা মানুষ। বাবা হদ্দে যদি বলঅলা দে কেনগরি অত ফাইয়্যো? হদ্দে হবা ইবা গা গা কি গরি ফাইজ্জে, ঝান্ডা তুলি ফাইজ্জে। ঘরর মাঝে রাইক্কো তুই 8 বছর আঁর ঘরর মাঝে চঅল চরা ফরিবো। আর 2 বছর তোরে আঁত্তুন আক্কুয়ারে যা চরাইতো মনে অইলে ফারিবি, ন চরাইতো মনে অইলে ফারিবি। 8 বছরর চঅল চরা, আঁর জেরফোয়া বিবি সফুরারে আঁই তোরে বিয়া গরাই দিম, আঁর উজরত। এ আঁর কি নেকার মোহর। হযরত মুসা আলাইহিস সালাতু ওয়াস সালামরে হদ্দে লাডি উগ্গুয়া ল গই, লাডির তালত্তুন লাডি লইতো গিয়ে দে এড়ে, হযরত আদমরত্তুন লাডি যিবা আইস্যে যুয়া, ইবা হযরত মুসা আলাইহিস সালাতু ওয়াস সালামরে ডাকি, হদ্দে জঙ্গলর মাঝে যাইয়্যো, হেডে ফলনা ওডা হর মুড়ার মাঝে, ন চরাইয়্যো, এডে হদ্দে বদ্দা জোর হাবু উগ্গুয়া। হযরত মুসা চলে করে যাই ফোঁইছ্যে, মুসা ফোঁইছ্যে। লাডি এডে হযরত মুসা আলাইহিস সালাতু ওয়াস সালাম হুকুমত গইজ্জে। ওরা দিবা আরো হযরত মুসারে হামলা গইত্তো, তার মাঝে লাডি বলে হাব্বনি হাবিবারে কতল গরি ফেলাই। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম ঘুমত্তু উইট্টে, উডি বাদে সাথে লাডির মাঝে লউ দেহের, হাফ উগ্গুয়া মরা দেহের। হযরত শুয়াইবত্তুন আরো জামাইর উঅরে মুহাব্বত, বিশ্বাস বেশ। 800 বছর যত্তর মাঝে ফুরা গিয়ে গই। হদ্দে আঁই আঁর দেশর মাঝে যাইয়ুম বলি হই। হযরতে মুসা চঅল যাও গরি লইয়ে, বিবি লইয়ে, গুলাম লই। রাতিয়া যারগই দত্তর মাঝে সাথে শীত গরের, বিবিত্তুন বাইচ্চা হালা দিবার টাইম অর। দরদ দিয়ে শুরু অই। কেন মুসিবত রাখতে আল্লাহ ইনসান কেনগরি শুরু গরত? ওরা উত্তর হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম, ওরা ওর বুকর ফার রইক্কা অইনে কান্দের। বিবিরে হদ্দে তোঁয়ারা ইয়ান মাঝে দিয়ো, মুই দে আর ইয়ান তুর হইনানি নয় রাস্তা বুঝার লই। বিবি তো গুলাম সওলত জাগেরি আরো হযরতে মুসা ইক্কা আর যে তোঁয়ারে হইনে তো দূরে যা। অনরে ডাক মারি, يا موسى أنا ربك। ও মুসা, মুই তোর আল্লাহ, فاخلع نعليك إنك بالوادي المقدس طوى। ও মুসা, জুতা খুলি ফেলা, মুই তোর আল্লাহ, তুই বেশি পাক জমিনর মাঝে আই ফঁইছ্যস দে বুলি হই। হযরতে মুসা আওয়াজ হন্ডাত্তু আইদ্দে চাআদ্দে, চাইরো আগত্তু বরাবর ফোঁয়াতি আইয়ের। আল্লাহর আওয়াজ মা এডা কুড়াত নাই। মুসা কুহে তুরত উইট্টে গই, আল্লাহ নবুয়ত দিয়ে, লম্বা ঘটনা আছে। হদে যা গই। হযরত মুসা ইয়ান তো বিবিরে চল। ওরে ইয়া তো মনত আছে, আল্লাহর অর্ডার লই যা ফরের। ঘরত গিয়ে রাতিয়া ভাই একজন চিনের, চিনে চিনে দে হানি টানি। তিনি ভাই মিলি, হযরত হারুনরেও নবী বানাই দিয়ে আল্লাহ। তিনি ভাই ফেরউন্নার দরবারত যাই ফঁইছ্যে। 2 বছর লাইগ্যে বলে ফেরউন্না দল অইবাল্লা, হ বছর যে? 2 বছর দরজাত থিয়াই রইয়ে। ফেরউন্নারে গইল্লে, গলি বাদে অদে বনি ইসরাইল অক্কল, তুই আর জুলুম ন গরিস, জুলুম বেশি গইজ্জস। তুই নবী দে ইয়ানর নিশানি কি? হদে লাডি ইবা এডে মাত্র হাঁফ অইবো। হদে আত ইয়ান বলত তলে গেলাই দিলে মাত্র মুজেজা। হদে দূরত্তুল্লা চমকিবো। ফেরউন্না হদে তুই দে বড় জাদুগর। ইমান আনিবার বলে করিব করিব, হামাইন্নি শেষ গলাই দি। বিবিল্লে মশওয়ারা গইজ্জে ইমান আনিবাল্লা। কিন্তু হামাইন্নি তোমার শেষ গলাই দিয়ে, ইমান ন আনে। এতর মাঝে বনি ইসরাইলর উঅরে জুলুম শুরু গরি দিয়ে। হযরত মুসা আলাইহিস সালাতু ওয়াস সালাম বনি ইসরাইলরে আরো লাইক্কা দেশত্তু নিলি যার। তাই আরো হযরত মুসা আলাইহিস সালাতু ওয়াস সালাম বনি ইসরাইলর মাঝে 12 হান আছিল, বেক্কুন নিলি যার গই। নিলি যাতে যাতে হদ্দুর যাতে রাস্তা হারা বিলাইয়ে। কিয়া? আল্লাহর জাতে পাকে মুসারে হইল দে, দেশর মাঝে হযরত ইউসুফ আলাইহিস সালাতু ওয়াস সালামর তুই লাশ ফোঁয়াছিল। কবরত গারাইল দিবো লাশ। মুসাত্তু ঘর গিয়ে ওই রাস্তা হারা বিলাইয়ে। ফুরি হঅ, মুসা, লাশ হডে আঁই হইত ফারি, কিন্তু এক্কান শরত আছে। তত্তু আঁরে জন্নতর মা কি বানা ফরিবো? ফোঁয়াইজ্জা বানা ফরিবো। মুসা হঅদ্দে ঠিক আছে, আল্লাহ তো আল্লাহ হইয়ে বানাইবো বুলি হই। ও বাহরে কুলজুম আছে দে জুয়া, দরিয়ার ফোয়ার মাঝে বলে ইউসুফর লাশ, দরিয়ার ফানি দিবা গই, ইউসুফর লাশ ফোয়া দিলে। হে তোমার সাথে ফেরউন্নার বলে আল্লাহর জাতে পাকে ফত্তি ঘরত উগ্গা উগ্গা মুর্দা দি। ফত্তি ঘরত উগ্গা উগ্গা মুর্দা দি। পুলিশ দুজন থাইলে, তিনজন থাইলে একজন মুর্দা ছয় গরের, আর একজন নেইলে সাথে বনি ইসরাইল ধরে হাজার দিয়ারে বনি ইসরাইল করে ফেরউন্নার কওমরে দিক্কে, يا موسى إنا لمدركون। ও মুসা, আঁরা ধরা ফরি যাইয়ুম গই। হযরতে মুসা কি হঅর? كلا معي ربي سيهدين। মোর ফোঁয়াতি আল্লাহ আছে, আল্লাহ মোরে রাস্তা দেহাই দিবো। ও মুসা দরিয়ার মাঝে বারিবার হইয়ে মাত্র, দরিয়ার মাঝে 12 বার রাস্তা অই গিয়ে। রাস্তা হওয়া নাই যে? 12 বার রাস্তা অই গিয়ে। হযরতে মুসার কওম দুত্তা ভাই দৌড়ে যার গই। ফেরউন্না তো চাই রইয়ে, লস্কর অক্কল ন লামের, ফেরউন্না লামিতে ন লামের। হযরতে জিবরিল আলাইহিস সালাতু ওয়াস সালাম আইবা দে, ঘুন্নি গলে আইস্যে, ফেরউন্নার গুইজ্জা বলে বেশি বদমাশ আছিল। ঘুন্নি দেইক্কে মাত্র, ঘুন্নি আগত জাম মাইজ্জে মাত্র, ফেরউন্না জাম মাইজ্জে, ফেরউন্না মাইজ্জে মাত্র, হামাইন্না মাইজ্জে, হামাইন্নার ফোঁয়াতি বলে 70,000 লস্কর আছিল, কি বেক্কুন মাইজ্জে। দরিয়ার মাঝে বেক্কুন শিলটু ফান ডুবি ডুবি মরি গিয়ে। ফেরউন্না তোর মাঝে হঅদ্দে, آمنت الذي آمنت به بنو إسرائيل। হঅদ্দে মুই ইমান আনর, যিবার ফরে বনি ইসরাইল অক্কলে ইমান আইন্যে। আল্লাহ হঅদ্দে এহন আনদ্দে। আল্লাহর বলে তো রহমতে জোশ মাইত্তো সার। আল্লাহ কে রহমান রহিম তো যা। আল্লাহ ডাকি বাদিও। এতর মাঝে ফেরউন্নারে বলে হযরত জিবরিল আমিনে ফুটাক গাল লই গালত গলাই দি আর মাত্র মরি গিয়ে। আল্লাহ হঅদ্দে, اليوم ننجيك ببدنك لتكون آية لمن خلفك। আজিয়া এলাতা মুই তোর গারে ফানিরে হাইতো ন দি। তোর দইল্লা লুনে জুরে হম কওমরে জুলুম গরি তারে মুই হাতিয়ার লই মারি ন ফাইলে ফানিত ডুবাই গরি মারি। আল্লাহ মারি দেহাই না যে, মিসরর চিড়িয়াখানার মাঝে ফেরউন্না নাই যে এহন, অনরা টিভির মাঝে ন দেহ, এডে তো মাইক্কো না, ফেরউন্না আইজ্জো গাতা আছে। আল্লাহ কেন কইছে দে, اليوم ننجيك ببدنك لتكون آية لمن خلفك। যিবা আইবো দে দামি সম্পদ তাই যে কি গরে মান? ইবরত হাসিল গরে মান, কিন্তু ইবরত কি ন গরে? হাসিল ন গরে। আল্লাহর জাতে পাকে ফেরউন্না সহ লস্কর সহ ডুবাই আরো বনি ইসরাইলরে হঅদ্দে আল্লাহ জান্নাত বাগান কুটা হাতে দি গিরত বনো। আল্লাহ বানাই দিয়ে কি ন দে? কি আল্লাহ দিয়ে দে? وعد الله الذين آمنوا منكم وعملوا الصالحات ليستخلفنهم في الأرض كما استخلف الذين من قبلهم। আল্লাহ হঅদ্দে ইমান আনি বাদে ভালা ভালা আমল গরি দে, আঁই খোদায় তোঁয়ারারে জমিনর গিরক বানাইয়ুম, জমিনর খলিফা বানাইয়ুম। বানাইয়ে আল্লাহ। নিয়ামত ইয়ান লইতো মনে হন নে? নিয়ামত ইয়ান লইতো মনে হইলে আল্লাহর জাতে পাকে আঁরা বেক্কুনরে ইমান অত্ত আমলে সালেহ ভালা ভালা আমল গরিবাল্লা তৌফিক দান গরুক। ইনশাআল্লাহ ইমান অত্ত আমল ফিট গরিবার জন্য রে আল্লাহর জাতে পাকে আঁরা বেক্কুনরে ইমান অত্ত আমলরে ফিট গরিবাল্লা তৌফিক দান গরুক। হই দিন মাতাল বেক্কুনরে আমলর তৌফিক দোক। وما علينا إلا البلاغ. وآخر دعوانا الحمد لله رب العالمين.